Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထောင်လေးတင်ဆက်ပေးချင်တာတော့စာရေးသူတရိတ်တင်ခရေးသားထားတဲ့ကိုလောင်တောင်ကြားဆိုတဲ့စိတ်ဝင်စားဖွယ်ရကိုထောင်လေးတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇလံကိုစလိုက်ပါတော့မယ်။ကျမတို့တော့ခိုင်ပါရှင်။အမောင်ရဲ့တွင်ဟာပတ်ဝန်းကျင်တစ်ခုလုံးကိုဖုံးအုပ်ထားတယ်။အများအဖြစ်တက်တော်တွေထူထမ်းလာတဲ့ဟူကောင်းလွင်ပြင်ဒေသမှာအမောင်တို့ဟာပုံမှန်တည်သေးနေတောင်ရှိတာ။ဟူကောင်းလွင်ပြင်ဒေသဟာဆိုရင်တော့တောတောင်ထူထပ်တဲ့အရက်ဒေသတစ်ခုဖြစ်ပြီးတယ်။ဟူကောင်းလွင်ပြင်ဒေသမှာရှေးခါကပင်ပရင်းအထွက်ကောင်းတဲ့ဒေသဖြစ်တဲ့လူတွေများပြီးတော့ပရင်းဒေသလိုတော့မှခေါ်ဝေါ်ခဲ့ကြနေတော့တယ်။အချိန်မှာအော်တိုဘန်လာတွဲမှာဖြစ်တဲ့အတွက်မိုးကလည်းအကုန်မတက်သေးပဲနဲ့နှင်းတွေကလည်းတစ်ခါတရံမှကျနေတတ်သေးတယ်။ဆန်ဖန်းသမားတွေဖို့နှစ်စဉ်အော်တိုဘန်လာနဲ့မေလမိုးပြိုင်ပြိုင်မကြမချင်းကြားကာလကိုဆန်ဖန်းထွက်ကြတဲ့ရာသီလို့သတ်မှတ်ထားကြတာ။အခုဆန်ဖန်းတဲ့ရာသီမှာရာသီဥပင်ဖြစ်ရာရာသီဥတုဆိုးရတဲ့ဓာတ်တွေတော့ခံစားရလေတော့တယ်။အခုဆန်ဖန်းထွက်လာတဲ့အဖွဲမှာရှင်ပွေရန်ရွာမှဆန်ဖန်းသမားဂျာနုံဥဆောင်တဲ့အဖွဲသားဖြစ်ပေတယ်။အိမ်ရာမှာနိုးလာတဲ့သူတွေမှာချက်ချင်းပြန်မအိတ်ကြသေးပဲနဲ့စေဘလိတ်တောက်သူဟာတောက်ဖခါရီတောက်သူဟာတောက်နဲ့ရှိနေကြစမှာထိုးကြတဲ့အတံမျိုးကြားလိုက်တယ်။ဒါကြောင့်အတံကြောင့်ဆန်ဖန်းသမားတွေကနာဆွန့်လိုက်တယ်။အတွေ့အကြုံရကြီးဆိုတဲ့အတန်ကစင်ကောင်အွန်လိုက်တဲ့အတန်မျိုးဖြစ်ပြီးတော့တုံးတုံးနဲ့ကြားလိုက်ရတဲ့အတန်ကတော့မြေတိအတန်မှမတိရပါဘူး။ဘာတန်လဲกว่าတုံးတုံးနဲ့မတိဘူး။ဝစပိုင်းခောက်နေရလား။တက်ကောင်တစ်ခုခုခောက်နေရလားငါလည်းမတိဘူး။ကြီးဆိုတဲ့အတန်ရောစင်ဟောတန်မဟုတ်လား။ဟုတ်မယ်ထင်တယ်။တော်ရဲမှာတခြားစင်ဖန်းတဲ့ဖွဲ့ရများရှိနေသေးရလား။ရှိချင်လည်းရှိမှာပေါ့။ဒါပေမဲ့ငါတို့ရွာတော့ဟုတ်မှာမတူဘူး။ဒီလိုပြောဆုံနေကြစဲမှာတော်တော်လာတဲ့အတန်တချို့ကိုကြားရတဲ့အတွက်ဂျာနုံကအလင်းရောင်အားကောင်းတဲ့လက်နေမီကိုကောက်ယူကာအတန်ကြားရဘက်ကိုလှမ်းထုတ်ကြည့်လိုက်တယ်။မတိန်ငါတဲ့အတွက်အတန်ကြားရဘက်ကိုဂရုတစိုက်ကြည့်တော့လေလေးတိုက်တဲ့အတွက်လှုပ်ရမ်းနေတဲ့တစ်ပင်ထိပ်ဖြားရီတို့သာတွေ့ရတာ။ကြီးဆိုတဲ့အတန်တဒုံဒုံဆိုတဲ့အတန်ကတဖြည်းဖြည်းနဲ့နီးလာတဲ့အောင်တော့ရှိတယ်။ဒီချိန်မှာတော့လက်နေတမီအောင်ရောက်မှဟင်းသာဗရာကဲတို့ရဲရဲနေနေတဲ့အရာနှစ်ခုကိုဖြတ်ခနဲတွေ့လိုက်တယ်။ဂျာနုံကနဘေးမှာထောင်ထားတဲ့တူမီတနက်ကိုဆွဲလိုက်တယ်။ဘာလဲ။တောကောင်ဖြစ်မယ်ထင်တယ်။မျက်လုံးပဲမြင်လိုက်ရတယ်။ငါတို့ဖမ်းထားတဲ့စင်ကိုလာချောင်းတာထင်တယ်နော်။ဘယ်လိုလုပ်မလဲ။ထိုးစင်နာမှာသွားချောင်းကြည့်ကြမယ်။ထိုးစင်နာကိုရောက်တော့လက်နေဓာမီအောင်မတုံးတော့ဘဲနဲ့တဘာဝအလင်းရောင်နဲ့တာဂရုတစိုက်ကြည့်ရတယ်။ကောင်းငင်ပေါ်မှာအလင်းရောင်တချို့ရှိနေသေးတော့လေ။ဝေးဆိုင်နေတဲ့မြူနင်းတွေကြောင့်မြေပြင်ပေါ်မှာဝိုးတော်ဝအလင်းရောင်သာရှိနေတာ။နာစွင့်ကြည့်လိုက်တော့လေနောက်ထပ်ဘာတမ်းမှမကြားပါဘူး။ဒလုံးနဲ့အချိန်နေမှာညင်တမြင်ညင်တနေပြီးနောက်ထပ်ဘာမှထိုးချမှုမတွေ့ရပဲနဲ့တကောင်ရံကြောလွန်လာခဲ့ပြီ။အဲရီခိုင်မှပဲလေတချောဝေးလိုက်ရနှာခေါင်းထဲမှာသွေးညင်နေလို့လို့ပါလာတယ်။ဂျာနိုစိတ်ထဲမှာအနေငယ်လန့်သွားတယ်။လေလာရအရက်မှာဗားမြိုင်ရှိရဲ့နေရာဘက်မှာဖြစ်တဲ့အတွက်ဗားမြိုင်အတွက်စိုးရင်သွားတာ။ဗားမြိုင်ဗားမြိုင်ဗားမြိုင်ရဲ့အတန်ကျဲကျဲနဲ့ခေါ်တော်လေဗမြန်အတန်မကြားတဲ့အတွက်လက်နေဓမီအောင်နဲ့ထိုးကအဲရီနီယာဘက်ကိုသွားလေတယ်။ကြည့်လိုက်တော့တက်ပင်တပင်ကိုမှီလျက်သာငိမ့်ချနေတဲ့ဗမြန်ကိုလှမ်းမြင်ရတယ်။ဟေးဗမြန်လှမ်းခေါ်တော်လည်းမထူတော့ဘူး။ဗမြန်တခုခုဖြစ်နေမှသိလိုက်တော်လေအရင်မသွားဝင်ဘူး။ရန်သူကဗမြန်ကိုတီးကြပ်ထားပြီးနောက်ထပ်ရောက်လာမဲ့သူတွေကိုချောင်းချံချောင်းနေလိမ့်မယ်။မလန်မကန်ရောက်တဲ့အထိဗမြန်လို့ခေါ်ပြီးမှခေါ်လို့မရတော့ဘူး။အနီးကိုကတ်သွားပြီးတော့မိအောင်နဲ့ထိုးကြည့်တဲ့အခါဗမြိုင်တယောက်အသက်ပြောင်းနေပြီ။အနီးကပ်ပြီးတိတ်ချကြည့်တဲ့အခါလေဘင်းနဲ့ရံပတ်တဝိုင်းမှာဝချွန်နဲ့ထိုးဖောက်ထားတဲ့ကဲသူအပေါကြီးတွေပေါက်နေပြီးတော့အဲရီနီယာကနေသွေးတွေစီးကျနေတာ။တကူလုံးအဲရီဒညာတန်ချက်ကလွဲပြီးကြားကြိုက်တဲ့ဒညာဝဝဲကုတ်တဲ့ဒညာမျိုးကိုမတွေ့ရဘဲနဲ့ထူးထူးခြားခြားအပေါကြီးတို့သာတွေ့ရတာ။ဒီချိန်လေးကိုမြင်လိုက်တာနဲ့ဂျာနိုမှာမိမိအဖွဲသားတွေရှိအောင်အမြန်ပြေးသွားပြီးအားလုံးကိုနှုတ်ကအကျိုးကြောင့်ပြောပြပြီးတော့အားလုံးအဲရီနီယာကိုတစ်ခေါက်ပြန်လာတဲ့အခါမှာတော့ဗားမြန်ရဲ့ဒီနေရာဘလို့ရောက်နေရလဲဆွဆွဘယ်နေရာမှာမလို့လဲငါတွေ့တော့ကဟိုတစ်ပင်အောက်မှာပဲလေတောကောင်ကဆွဲလာသလားမဖြစ်နိုင်ဘူးတောကောင်ကဒီလောက်လူတန်းတွေကြားထဲမှာအနာကောက်ဝင်မှာမဟုတ်တာဂျာနိုကစိတ်ထဲမှာမတင်ကလို့ဆွဆွဗားမြန်မိထိုင်နေခဲ့တဲ့တစ်ပင်အောက်ကိုတွန်းကြည့်တဲ့အခါတစ်ပင်ရဲ့ပင်စီတစ်ဝိုက်မှာသွေးတွေပင်နေရတာတွေ့ရတယ်ဗားမြန်ဘလို့တည်ရလဲဗားမြိုင်ဘသူကတက်သွားတာလေဗားမြိုင်ကိုတက်သွားတဲ့တရခန်းကဘသူလေဆန်ဖန်းထွက်လာတဲ့အဖွဲမှာဗားမြိုင်ဆိုသူလက်တယ်မပေါ်ဘဲနဲ့ထူးထူးဆန်းဆန်းတိတ်ဆုံးသွားပြီးရနောက်မှာဆန်ဖန်းအဖွဲမှာအနှဲငယ်ကြောက်ရွံ့မှုရှိလာလေတော့တယ်
ဘာမြိုင်သေးတာရိုးရိုးမှဟုတ်ရဲ့လားတရိတ်ဆန်နေလက်ချမ်းနဲ့တေးတဲ့လက္ခဏာမျိုးလည်းမတွေ့ရအောင်နော်တကူလုံးဝချုံနဲ့ထိုးထားသလိုအပေါက်တွေဖြစ်နေမှာမမြင်ဘူးလားလူကိုယ်မှာဒီလိုအပေါက်တွေဖြစ်ဖို့ဆိုရင်ဆင်ဆွဲနဲ့ထိုးမှာပဲဖြစ်မယ်ဆင်ထိုးရင်လည်းဒီလိုမနေဘူးစိတ်စိတ်ညစ်ညစ်ကျင်းနေတော့ပြီငါတော့အဲ့လိုမထင်ဘူးမင်းကဘယ်လိုထင်လို့လဲတို့တင်မြောက်တာမှားလို့များဒေါပိုင်တောင်ပိုင်တွေဖန်ဆောင်တာများဖြစ်ကြမလားစိန်ပန်းရဲ့စကားကြောင့်ကျန်တဲ့သူတွေမှာအနှိမ့်ငယ်တော့တွေ့ဝေးသွားကြတယ်။အဲဒီကိစ္စနဲ့ပတ်သက်လာပြီဆိုရင်တော့ဘသူမှမငြင်းဝင်ကြတော့ဘူး။ဒါကတော့အတမပြောနိုင်ဘူး။ဒါပေမဲ့ငါတို့တွေတောထဲမှာအလုံးလုံးတဲ့နေရာမှာသတိပရိယာရှိဖို့တော့လိုတယ်နော်။အဲဒီအနေနဲ့တွေ့ရင်အာလုံးစေးစေးလုံးလုံးရှိဖို့တော့လိုတယ်။ဖန်တီဂျာနိုဦးဆောင်တဲ့စင်ဖန်ထွက်လာတဲ့ဖွဲမှာတောထွင်းကိုရောက်နေသေးမှရပ်တန့်ကြခဲ့ပြီ။နောက်ရက်တွေမှာတော့စင်ချီယာနဲ့စင်ရှိနိုင်မဲ့နေရာတွေကိုလိုက်လံရှာဖွေကြတယ်။အင်းတော့ငထုံစိန်ပန်းတို့တုံးရောက်မှာတောထွင်းကိုလှည့်လည်ရင်းနဲ့မောပန်းလာတဲ့ခါမှာအရေးကောင်းတဲ့နေရာမှာဝင်ရောက်လာပြီးတရေတမော့အေးကြတယ်။သူတို့ဝင်လာတဲ့ချိန်မှာညနေပိုင်းချိန်ဖြစ်တဲ့တုံးရောက်သားမောမောပန်းပန်းနဲ့အေးကြရပြန်နိုးလာတော့မှောင်စပြုံးနေပြီ။ငထုံပြောက်သွားလေ။တနေရာသွားပြီးတော့အပေါ်ပါသွားတာဖြစ်မှာပေါ့။ခနာဆောင်ကြီးတော်လည်းချိန်နေရတိတ်ဆိတ်ငြိမ်သက်နေတဲ့အတွက်စိတ်ထဲမှာတင်ငါမကင်းရှိလာလို့စိန်ပန်းကဥဒဏ်တစ်ချက်ပေးလိုက်တယ်။ဒီကောင်ဘယ်သွားနေရလဲဒီနီးနားမှာရှိရဲဆိုရင်ငါဦးရဲတောင်မကြားလို့ဆရာအကြောင်းမရှိပါဘူးအဲဒီနောက်ကျန်တဲ့နေရောင်ကအနည်းပတ်ဝန်းကျင်ကိုလိုက်ကြည့်ကြတယ်အစားနာတော့မှမတွေ့ရပါဘူးဒီလိုနဲ့လိုက်လံရှာဖွေကြည့်ရမူလနေခဲ့တဲ့တစ်ပင်အောက်ကိုပြင်အောင်လာတယ်အဲဒီနေရောင်ပြင်အောင်တော့အတော်တော်မှောင်နေသေးပြီငါနှာခေါင်းထဲမှာဘာနဲ့လဲမသိဘူးရနေတယ်အင်းတော်ကပြောတဲ့အတွက်နှစ်ယောက်သားရက်ပြီးအနံ့ခံကြည့်တဲ့အခါပတ်ဝန်းကျင်တဝိုင်းပြန့်နှံ့နေတဲ့အနံ့ကတခြားမဟုတ်ဘူးသွေးညင်နဲ့သာဖြစ်ပေတယ်တပင်နေပေါ်မှာသွေးဆက်တွေပြန့်ကျဲနေတာဒလုံနဲ့လိုက်ရှာကြတဲ့အချိန်မှာတော့အမောင်ရည်တန်းနေတဲ့တပင်ပေါ်မှာတန်လန်ကြီးဖြစ်နေတဲ့ငထုံးလန်းကိုတွေ့ရတယ်။သွေးဆက်တွေကငထုံးကိုပေါ်မှာကျနေချင်းအင်းတော်ကအထိတ်တလန်းနဲ့အော်ပြောလိုက်တယ်။ငထုံးလန်းကတပင်ခွာကြတနေရာမှာတွဲလောင်းကြီးရှိနေတာ။အဲဒီနေရာကနေအောက်ကိုငုံကြည့်နေတဲ့ကြောင်မဖွဲကောင်းလာတဲ့တစီမျက်နှာကြီးကိုပါတွေ့ရတဲ့အချိန်မှာတော့ပို့ပြီးတော့ကြောင်လန်သွားလိမ့်တယ်။နှစ်ယောက်သားမောကြည့်နေစမှာအယိုးပြိုင်ပြိုင်ထနေတဲ့လက်ကြီးတစ်ဖက်ကအောက်ကိုရှော့ကြလာတယ်။လက်ကြီးမှာရာဘာကြောင်းကဲ့သို့တဖြည်းဖြည်းရှော့ဆင်းလာရာနှစ်ယောက်သားမနေဝန်းတော့ပဲစခန်းရှိအောင်ပြန်ပြေးခဲ့ကြရတော့တယ်။အဲလိုပြေးလာရင်လည်းအနောက်ဘက်မှဆင်အော်တံမျိုးစူစူဝဝအွန်လိုက်တဲ့တောင်ကြားလိုက်တယ်။စခန်းကိုပြင်ရောက်တဲ့အခါမှာတော့အဖွဲသားတွေကိုအကျိုးအကြောင်းပြောပြလိုက်ရာအာလုံးလက်နဲ့တွေ့ယူမီးတုံမီးတိုင်တွေကိုင်ကအဲရီနီယောင်တကြောပြန်သွားကြတဲ့ချိန်အဲရီနီယောင်ရောက်တဲ့အခါသွေးဆက်သွေးကတ်တွေသာတွေ့ရပြီးတော့ငထုံလောင်းကိုတော့မတွေ့ကြရတော့ဘူး။ရှင်ပွေရန်ရွာလေးမှာဆိုရင်တော့ဟူကောင်းဆိုင်ဝန်အတွင်းပိုင်းမှာရှိပြီးအများစုမှာစင်ဖန်းသမားတွေရှိကြတယ်။ရှင်ပွေရန်ရွာမှာဆိုရင်တော့စင်ဖန်းတဲ့အလုသမားဘဝကနေတစားတစားနဲ့ကြီးဝါချမ်းသာလာပြီးစင်ပိုင်ရှင်ဘဝကိုရောက်လာကြတဲ့သူတချို့လည်းရှိပြီးတယ်။အဲ့ဒီထဲမှာဦးလာဘော်လေးတဦးပါဝင်ဖြစ်ပြီးတယ်။ဂျာနုံတို့ဖွဲ့မှာဦးလာဘော်ထမ်းမှာအလုသမားတွေဖြစ်ကြတယ်။အခုစင်ဖန်းထွက်သွားတဲ့သူတို့ဖွဲ့မှာလူနှစ်ယောက်တေကျေပြက်စီခဲ့တဲ့အတွက်အလုသမားတွေခြေထဲမှာအဲ့ဒီတဏှာပြန့်နှံ့နေတာစင်ထိုးတာမဟုတ်ဘဲနဲ့တခြားကြောင်းတေးရတာဆိုတော့နည်းနည်းတော့စမ်းနေနော်တောမောက်တာလားနတ်မတင်တာလားတခုခုတော့ဖြစ်လိမ့်မယ်ခတ်တာကနောက်တည်တဲ့ငထုံးဆိုရင်အလားမရှာမရတော့တာတဲ့တောကောင်ဆွဲသွားတာလည်းဖြစ်ချင်ဖြစ်မှာပေါ့ဘာပဲဖြစ်ဖြစ်ငထုံးလောင်းကိုတွေ့အောင်ပြန်ရှာပြီးတော့တချို့ဘုရောတင်နေနော်ဒါပေမဲ့အလုသမားတွေကအဲ့ဒီတော့တဝိုက်ကိုမသွားဝင်မှုဖြစ်နေကြတယ်။စင်နာဖမ်းနေကြတဲ့သူတွေပဲဘလို့တတဝါမျိုးတွေတွေ့လို့မသွားဝင်ကြတာလေ။တတဝါမြင်ရရင်တော်သေးတာပေါ့။အခုအကောင့်ထဲမမြင်ရပဲနဲ့လူတွေတေးတယ်နေလို့ပို့ပြီးတော့ကြောက်နေကြတာ။ဒါပေမဲ့လည်းအလောင်းတော်တွေ့အောင်ပြန်ရှာတက်တာပေါ့။ဘသူဥဆောင်ပြီးတော့သွားမှလေ။ဦးလာဘဝမေးလိုက်တဲ့အခါမှာတော့အလုသမားတွေမှာတယောက်မျက်နှာတယောက်ကြည့်ပြီးတော့မလောက်ကြတော့ဘူး။ဒီကိစ္စမျိုးဆိုတာနတ်ဆရာကကျွမ်းကျင်တာဆိုတော့သူ့အမေးကြည့်ပြီးမှသွားရှာရင်မကောင်းပေဘူးလား။အေးတားလေကောင်းတာပဲဒလိုပြောဆိုကရွာစွန်ဘက်မှာနေထိုင်တဲ့နတ်ဆရာအိမ်ကိုသွားလေတယ်နတ်ဆရာကဥမွန်ထော်တာဖြစ်ပြီးတယ်မင်းတို့ကဘာကိစ္စရှိလို့လာတာလဲကျွန်တော်ကကျောက်ဆရာစင်ဖန်းထွက်သွားတဲ့အဖွဲတစ်ဖွဲမှာတောထဲမှာလူနေအောင်အသေးပြောက်ရှိနေရယ်နည်းနည်းလောက်ကြည့်ပြီးပါဘလို့သေးတာလဲအသက်ခင်ရတာပါဘလို့တတဝါမျိုးကတတ်တာလဲကျုပ်တို့လည်းမသိဘူးဒါကြောင့်သိကြလို့နတ်ဆရာစီကိုလာမိတာအတန်ကြာတဲ့ချိန်ကျတော့ဥမုတ်ထော်ထမ်းမှစကားတန်ထွက်လာတယ်။သူတို့တည်တာနတ်မလို့မဟုတ်ဘူး။ဒါဖြင့်ဘာကြောင့်လဲ။တောရရပရာလောကသားလက်ချက်ချောင်းတည်နေရတာပဲလေ။ပရာလောကသားဆိုတာဘယ်လိုဟာမျိုးလဲ။တဆေတေးဟုပြောတာ။ဟမ်?သူက
တိုးရဲသွားတဲ့အလုပ်သမားတွေကိုအဲ့လိုပဲဖမ်းဆားတော့မှာလားဒါတော့အတမပြောနိုင်ဘူးသူเจ้าကိုသိရအောင်လို့ဒီညမော်ဝင်းညင်ရုပ်ကိုလှုပ်ကြည့်ပေးမယ်ဒါလိုပြောလိုက်တဲ့အခါမှာတော့ဦးလာဘော်ရူကနတ်ပူစော်ကြီးပေးကပြန်ထွက်သွားလိတော့တယ်ညချိန်ရောက်တဲ့အချိန်မှာဦးမွန်ထွန်းဟာနတ်စင်ပေါ်မှာတင်ထားတဲ့အယုတ်တယုတ်ကိုယူလိုက်တယ်အဲ့ဒီအယုတ်မှာကမောင်းနှမ်းနဲ့ထုလုပ်စီရင်ထားတဲ့မော်ဝင်းအယုတ်သားဖြစ်ပေးတယ်ညမောင်ရီတန်းတဲ့အချိန်မှာတော်တွင်းကိုဆေးလွှမ်းလိုက်တယ်အဲ့ဒီညတညလုံးထိုင်ဆောင်နေတော့လေမောင်ဝင်းယုတ်ကပြင်ရမလားပဲမိုးလေးကန်နေရောက်တော့မှဒီကုလုံးစုပ်ပြက်ပေးရပြီးတော့ပြင်ရောက်လာတာပြင်ရောက်လာတဲ့ဦးမုံထုံကအကျိုးအကြောင်းမေးမြန်းကြည့်ရသူမမျော်လင့်တဲ့တရင်ကိုကြားရတော့တယ်နောက်တနေ့မှဦးလာဘော်လိုပြင်ရောက်လာတယ်အချိန်နေဘလို့လဲလေဦးမုံထုံအချိန်နေကတော့အတော့ဆိုးတယ်ဒီရဲ့တော်တွင်းမှာတော်ရဲသွားတဲ့သူတွေထပ်တည်ချအောင်မဲလို့ပြောတယ်ဟမ်ဘလို့အန်ရည်မျိုးတဲ့လေကြောက်စရာကောင်းတဲ့အန်ရည်လိုပဲပြောတယ်ကျွန်တော်တော့ဘာမှမသိရဘူးအဲ့ဒီစကားကြားတဲ့အခါဦးလာဘော်လိုမှာမျက်စိမျက်နှာပြတ်သွားကြပြီးတော့ပြန်သွားကြလေတော့တယ်နောက်တစ်ရက်မှာစိတ်မန်းတယောက်အိပ်ပျော်နေစေထူးထူးခြားခြားအိမ်မက်တစ်ခုမှတ်တယ်အိမ်မက်ထဲမှာငထွန်းဟင်ငထွန်းမလားမင်းတည်သွားပြီမလားငါမတည်သေးပါဘူးကွာဒဏ်ရာရပြီးတော့မေမျောနေရအောင်မင်းတို့ကငါတည်နေရထင်ပြီးတော့ထားခဲ့ကြတာနေပါဦးမင်းတို့တရားလောက်တာဘာလို့လဲတော်ရဲကိုအခုမှရောက်လာတဲ့မိစ္ဆာကောင်တစ်ကောင်ပေါ့ကွာငါမသိသေးဘူးမင်းတို့ငါ့ကိုလာခေါ်ကြပါဘယ်နေရာမှာလာခေါ်မှာလဲငါကိုးလောင်းတောင်ကြားမှာရောက်နေတယ်မင်းတို့ကိုးလောင်းတောင်ကြားကိုလာခဲ့ကြအိပ်ပျော်နေရမှာလန်နိုးသွားတဲ့ခါမှာတော့အိမ်မက်အချောင်းကိုတခြားသူတွေပါပြောပြလိုက်တယ်သူကကိုးလောင်းတောင်ကြားဘယ်လိုရောက်သွားတာလဲငါလည်းမသိဘူးသူကအဲ့လိုပြောသွားတာပဲလေကိုးလောင်းတောင်ကြားသွားအောင်မှကြောက်စရာပဲအိမ်မက်ဆိုတာကတော့စိတ်ဆွဲလည်းမတ်တက်တာပဲဒီနေရာမှာဒီလောက်ချိန်ကြာအောင်လို့အသက်ရှင်နေရဆိုတော့ဘယ်နည်းနဲ့မှဖြစ်နိုင်မှုထင်နေငါတို့တွေတော့တက်ပက်ပေါ်မှာတင်နေတာပဲတွေးကြရတာနောက်တော့ပြောက်သွားတာမလားမတည်ဘဲနဲ့သတိမင်းနေရလည်းဖြစ်ချင်ဖြစ်မှာပေါ့နောက်မှကြောက်ကြောက်လန့်လန့်နဲ့သွေးယူသွေးတန်းထွက်ပြေးသွားတာရောမဖြစ်နိုင်ဘူးလားဒါဖြစ်ဘယ်လိုလုပ်ကြမလဲဟုတ်မဟုတ်သိရအောင်လို့တွားကြည့်ဆိုင်မကောင်းပေဘူးလားဖြစ်ပါမလားကိုးလောင်းတောင်ကြားသွားမှာငါတော့ခက်လန့်လန့်ပဲဘာကြောက်စရာရှိတလဲကွာလူများများနဲ့သွားမှာပဲလေတထက်ငါတို့ချိန်သွားတာထက်ဆိုင်ရင်တစေတရေရုံနိုင်တဲ့နတ်ဆရာဦးမထောက်သွားခေါ်ရင်ပို့ပြီးတော့မကောင်းပေဘူးလားကောင်းတာတော့ကောင်းတာပေါ့သူကခေါ်လို့လိုက်ပါမလားဦးမထောက်ကအကူကြီးလိုလိုခေါ်ရင်လိုက်ပါတယ်သွားပြောကြည့်ကြတာပေါ့ဒလုံနဲ့အကူကြီးတောင်းကြည့်ရဦးမထောက်ကပါလိုက်မယ်လို့ခရီးပေးတဲ့အတွက်ခရီးထွက်ရန်ပြင်ချတယ်လူဆက်ကြည့်လိုက်တဲ့ချိန်ကိုယောက်ဖြစ်နေတဲ့အတွက်ဆယ်ယောက်ပြည့်စီရင်နောက်တစ်ယောက်ထပ်ရှာပြီးတော့ဖြစ်ရတယ်ဦးမထောက်ပါဝင်အားလုံးဆယ်ယောက်ပြည့်သွားတော့မှခရီးထွက်ခဲ့ကြလိတော့တယ်ကိုလောင်းတောင်ကြားနေရရောက်တဲ့အချိန်မှာတော့ဦးမော်ထောင်းအပင်ဦးဆောင်ပြီးအတွင်းကိုဝင်လေတော့တယ်။တစ်ဖွဲလုံးတရီနဲ့ဝင်သွားကြရာအလဲပိုင်းနေရကိုရောက်တဲ့အခါမှာတော့အရွယ်တော်ကြောက်တုံးကိုလုံးကိုနေရံပေးတနေရာစီမှာစုပုံထားတာကိုတွေ့ကြရတယ်။ဆင်ဖန်းသမား၉ယောက်စလုံးတည်သွားတဲ့နေရာပဲ။အဲရီခိုင်မှာပဲမဝေးလာတဲ့နေရာစီကနေအတန်တန်ကြားလိုက်တယ်။ကြီးဆိုတဲ့အတန်အဲရီတန်ကိုကြားခဲ့ဘူးတဲ့သူတွေမှာဇဝေမွေးထောင်တက်သွားတဲ့ထီလန်သွားကြတယ်။ဘာဖြစ်လို့လဲ။ဗားမြိုင်နဲ့ငထုံးတို့တည်သွားတဲ့ညကအဲ့လိုအတန်မျိုးကြားလိုက်တယ်လေအဲ့ဒီစကားကြောင့်မိမိတို့အပေါ်မှာမိုးရီရဲ့တစ်ပင်တွေပေါ်ကိုအထိတ်တလန့်ကြည့်လိုက်တယ်မင်းအိမ်မက်ထဲမှာတွေ့ရတာဘယ်နေရာလောက်လဲလူကိုယောက်တည်တဲ့နေရာရဲ့ရှင်းနာလောက်မှလို့ပြောတာပဲကဲဒါဖြစ်လေရှင်းနာသွားကြည့်ကြတာပေါ့တနေရာရောက်တဲ့အခါမှာတော့လေနဲ့အတူပါလာတဲ့အပုံနှံ့တွေကိုရှုံမိတယ်အပုံနှံ့ရတယ်ငထုံးတည်တာတပတ်ကျော်ခဲ့ပြီမလို့ဒီချိန်လောက်ဆိုရင်တော့ပုတ်ပွားနေလောက်ပြီလို့တွေးလိုက်တာအားလုံးစိတ်ထဲမှာတော့ကြောက်စိတ်တွေရတာကြီးစုံနေတယ်လူကုန်းရောက်တည်ဆုံတဲ့နေရာနဲ့မနေမွေးနေရာရောက်တဲ့အခါအပုံနဲ့ဟာပိုရလာတာအိမ်မက်ထဲမှာတွေ့ရတဲ့အတိုင်းငထုံးများဒီနေရာရောက်နေရောတလားလို့စိတ်ထဲမှာထင်မိတယ်အဲ့ဒီချိန်မှာအပေါ်ကနေတစုံတစ်ခုပြုတ်ကျလာလို့အားလုံးကအထိတ်တလန့်မော်ကြည့်လိုက်တော့မဲမဲတရံကြီးကသူတို့ရှေ့ကိုကျလာတာကျလိုက်တဲ့အချိန်မှာတကုံလုံးပုတ်ပွားနေပြီးပိုးလောက်တွေကရုပ်ပြက်ဆင်းမြက်ဖြစ်နေတဲ့ငထွန်းလောင်းဖြစ်နေတာကိုတွေ့ကြရအားလုံးကြောက်ရွံ့ထိတ်လန့်ပြီးနောက်ကိုကြပြကြရပြန်ထွက်ခဲ့ရတော့တယ်။ဆင်ဖန်းသမားနေမောင်တို့ဖွဲ့ပြန်လာတဲ့ခါမှာတောဆင်ရိုင်းတကောင်ကိုဖမ်းမိလာတယ်။တောဆင်ရိုင်းကိုဆင်ရင်တွေနဲ့မလောက်တောင်ညှက်ပြီးတော့ခေါ်လာတာ။နေမောင်မှာဆင်ဖန်းသမားတွေထဲမှာမှအသက်ရွယ်ငယ်တော်လေးအစွမ်းအစားထက်သေးသူ။ဒါကြောင့်လေအသက်25နှစ်ပတ်ဝန်းကျင်မှာဖန်ဒီဖန်ဒီလို့လည်းခေါ်တယ်အဲ့လိုခေါ်တဲ့စင်ဖန်းသမားအဖွဲကောင်းဆောင်ဖြစ်နေကြတာဖြစ်ပြီးနေမောင်ကလူပြိုလူလူတဦးဖြစ်ပြီးတော့မိဘတွေကိုလှုပ်ကျွေးနေတဲ့သူစင်ဖန်းတဲ့အလုံးမှာအသက်ဆုံးပြီးတော့လှုပ်ရတဲ့အလုံးမျို
ชั้นบุญยังอยู่มาสวยน้อนิมาวฮะเส้นพระอดอลสองพันดีวีเรามาที่เอาปางเวียเพื่อไปเลยสักครั้งอุปยาวเจ้าขามาตาชาตุริกาพามีลาเรศยายเนศยันวิโกนิยาชาเนศมานิมาวสอดจึงไม่เอาหนูต้องยากาอุคงปายเอชยาสิวลาจารีอุคงปายงาตุรุต้องยากูอภิญญ์ทลาบิยานุสัตย์เดย์ตุมยานาบอมาเจนามุอภิญญ์นิยาวินิราเส้นยังเด็กของพามีเกวาริสยาอีเมนูปยามียาวเข่งกันเลยอะแต่เรนจูยังทามิตามากว่า เมนูต้องยาวตัวมาโรไม่ยาวเป็นแกงเกล้าเป็นมาชิเกะพูดเลยเมนูเรายังจีบีตาบ้าจะน่าอุดรลมเข้าเบาหนีมาเจ้าคนสุดตาดอลุเส้นพันจวนจะลมมีเกล้าไปเลยมาที่เอาเทสต์ในกาวเนี่ยทะลุยามาเข้าด่าเมนูปลาลูตายากเกล้าเข้าพูดละที่ร้องอารมณ์ตัวลูตายากเกล้าไปเลยเก๋เก๋เก๋ตัวจ้าวมาโรเมนูเด็ดจวนจวนมูชิลูตายากเกจาราบ้าเมนูเราต้องมาจะเพลิงด้วยล่าสังเวรีจูเจนเท่าไปบุเน อ่ะพอสุดจริงเวรีเปรียบว่างาสีจันทร์เลยไอ้เนี่ยมาทำมิชีเลยตุสิมาตะขายอยู่ตัวจ้างาโรพามิลาเรสงตัวจีลังเมจะเลือกเปียวสุกาอุกขังพายงาเสียงจิวอายาปายาพายเนเส้นสักแข้งอุทัดตัวลีโรเลยเพลินเลยนี่มายานี่พี่เนี่ยตุยามามโลไม่มาเปียวละมาเปียวว่าวกว่าตัวเนี่ยงานเนี่ยเส้นพิจารณามาเข้าตากว่าไม่ยามาเส้นพิยามันนี่เบลเป็นมาลาบิโรเส้นพิบามเลยเมื่อกลิ่นเดียวเนี่ยเปียวสุสั่นเนี่ยมา เส้นพันตลุจันทร์ตลุมียาวนุ่นยาเปียวเปียวมุชยาเอกว่าโดนสามังไงเอาเย่เสียจิตเลยตามอยู่ในเงาลาเปียวมีสามานี่เมื่อปูนี่เด็กเจ้าเขียวเว่เมียงปูเป็นสามาวจันนี่เราอยากมาบอกว่าอาเชื่อสุรามันลอยอยู่แต่เพียบีเจนแข็งสามาอาเชื่อยาตาวยามาลีเมียงเมื่อกลิ่นเดียวกูเชื่อสุรานี่มาดูแล้วพัสดุเนี่ยดูนี่วีแล้วพักกูไปใส่เทกาซาพันนี่ว่าจีรอคาร์เน่เราต้องมาแต่เพียบีชุลาตลุมิวบาลา งานเก็บย้อนในร้านนี้มั้งเอ๋เมียตัวเนี่ยสั่นเนี่ยมามามาจ่อจ่อจ่อสั่นเสียพี่นี่เลยเนี่ยเราเปียวเปียวเปียวเนี่ยสั่นจีบาลากว่าไปรู้สั่นสั่นเสียไม่พี่บ้างกว่าตัวกูรังงาไปสั่นชันตาเรียมีว่าลูริมาอัตเทนจีนี่มาหรอไปมาเสียพี่บ้างเลยเนี่ยเนี่ยพี่ว่าเนี่ยน่าชอบตัวเลยเนี่ยน่าเบากาเจเน่ด้วยโดยยังเอาจังเลยยามากันเว้ยมีตัวมากันนี่มันเราต้องยังกูจะชันจีบีรอเดียวชันจีล่าสั่นเนี่ยอับปงเงือกเปียดี สอที่เนี่ยงั้นไม่เอาหนูก็เชื่อไปปีรอมานี่มันเลยอยากยาวลาแล้วถ้าล่าสังเวยถ้าเนี่ยจะอภิปรายและสังอภิปรายแต่เราอยากเอาความต่างละบางวันตาจะอาศัยเลยงาเลื่อนเลื่อนอยากอะไรเลยเลื่อนเลื่อนไปเนี่ยแล้วก็ปีนี้มาไม่เข้าตาเนี่ยเสด็จนาเนี่ยปีนี้เรามาไม่รู้จะเนี่ยทบลาสักเนี่ยเสด็จนามาชีเป็นเนี่ยหรอเฮ้ยสังปีรอปีนี้วันนี้ฮะไอ้ลูกเปียวเปียวสวยบ่มาชาทาร์เองวิสักกุริยานี่ ตัวล่าสังเวียที่ยังงาเสียวตาเก้าอยู่ไปนี่ยามาทางเลยเดย์มาแล้วมาแก้มาเย็นนี่เดย์สอที่เนี่ยงั้นไม่เอาหนูนี่เอากะเนี่ยลองพิวตัวเลยนี่มาที่ปงวิบายอยู่ตัวเลยยามนี้พิวอ่ะเนี่ยน่าจะชอบจะตัวพิวแล้วพิวเลยนี่มาเอากะป้ามาเลยพิมพ์มาพิวชูเล่ไม่อยู่รอบเนี่ยเลยเธอเคยละแล้วยาวต่อสอที่เนี่ยงั้นไม่เอากะอันนี้มีพิวสุดตัวเลยแต่จะลีมาพิมพ์มาเลยรอบีงารู้ว่าลูซี่ยังไม่ใช่ทำสิ่งเยี่ยวดาวตัวอ่ะปอซี่ยัง
ตลอดเปลี่ยนไปใช่มาทว่าลีอาสอดที่เนี่ยไม่เอาหนูเนี่ยมาภาษาฮ่องกงเนี่ยจะเงยจากลีโรเลยนี่มาโน่เปลี่ยนตัวตีได้เนี่ยเนี่ยพี่ว่าสวยพอมาภาษาหนูกูจีบีแต่น้องน้องพี่ก็จะเงยเราตัวมาเยสิเทมาไอ้หนูพี่มูขยันเลยด้วยดอดตาทันีลาอเมโน่นี่มามาตลอดทำมาอเลตมาเดียวอเลตมาฮะอเลเชื่อพอมาอยู่จู้ๆสักเสียไม่รู้ตั้งแต่มาถ้าตัวเลยเนี่ยเนี่ยพี่ว่ารออเลตมาเรื่องตัวมาพอมาไอ้หนูสักเสียสิจะเนี่ย ตุกุตุสันปันเชนตะเทียนยาเทนิดละมัดตีบ่าวก็เล่าเชงอ่ะเล่าเชงมันมาตีอย่างลูกแม่มาหน้ารีดตันในไรด้าแต่มั่วๆเก่าในลูกเอ๋ยานี่พี่ดีอ่ะไอ้ลูกมันเจมันนั่นเนี่ยเชยอยู่ในเดอเอริคัยมาอพยันตัวเนี่ยอุกขังพายเปียงลาบีอ่ะสุโปโปทานี่แต่มีพี่ตัวเนี่ยภาษาเนี่ยจะใช้จีบีประตูภาษาเลยนี่มาเอาไปเดอปูเจงวิบ้าตุยมตัวเอาเลยแต่ไม่อยากตัวพลูจะกลับย้อนไล่ลูกเลยแต่ชาพามันเปียวบ่าวพี่เอ๋ แต่ไม่แม้ตัวผู้สั่งเนื้อสโลไซมิชยานเนี่ยยูเจนยูมิวเจนนี่ลูกพี่ไล่เดนี่มาว่าจะช้าตัวเนี่ยมาดูละไอ้ลูกสั่งเราพยายามเลยตัวอ่ะเราเล่าได้เนี่ยมาตามเวจียงเราเดชูตาเนี่ยใช่มาเอามาแค่เนี่ยเซมิวชีเดลูกจะพาตาพ่อมามาเข้าดามเราได้ตัวเดียวลูกเรียกใจกูไล่ไปอ่ะไปดอมมามาสั่งสั่งเดาผู้แต่มีเรื่องไม่กลิ่นตาบ้าวสโลก็เลยแต่เปียบเปียบเนี่ยชอบมาไปอ่ะใจสั่งแต่เดลูมิวมาตบหัวจานลิชีเดลูกก้ามาอเมริกาและกันท่าเ
but don't mind my hot arm a low towel. The mail at your young lavy way, Mataka my local lamp or shard on me. Luria is a data than your Nalianu, a cookery at those are on me. Nemo, a pedo beat a lasagne, a bow jesura, do a tenny yin beat or shanare, send a gong yet a meal down with shibao. Dido, not the me a year to a piece on to me. Ting will you, Nemo lacan below beamless rat, those are tibao. Hello, Biosuga, Ukon buying at Niamata, Emogo Dadwari. Nyane Piu Diamada, Saitema Mazimene, Niama Zangirang. Nima Eyotane Yetobi, Megan Tapiotari, Tamehenu Sani Zema, Sortine Gamiano Yamari. Beda Damluli. Alo Naroma Lubule Dwajamili. Maram Lightemuga, Lazia Bule Mishibau. Meo Lubule Bula Koramobu, Apolla Bibula Kora. Mamma Lightemagua. Meow, like Yamabe. Salty neck and meow no, niaga, so den corridor, salasa tamingo, lasa daga, salty unago, upon like a little re. Nameo, yesi dani, and miglima, token so redo. Nameo, token it, dobi or zagab yoni de tema, nimone, salty uniaga, then dore niama, tinsa in it zagab yoni de. Minyaniam, yane pupoma, sasane bomaro, nene demani, lumatemula. Do tole, di only gua. Maru look mariboma. อปอเสียซะสั่นเซเนปုံซันမျိုးป้อมหนิวล่ะตัวงงๆเล็กๆเนี่ยตะโลปုံซันမျိုးเป็นหาทําไมแม่ญาณเนี่ยผู่อ่ะตะบ้อรอก้าวมาเลยกว่านาตะคันตวยเนาะตู้บ่มาตะล้อมมามาจ๊อจ๊อมาซะสั่นมาเนี่ยนีมองง่ารอบามาเปลี่ยนไม่เปลี่ยวเป็นเนี่ยตะเปลี่ยนตะฉะฉะไล่ดิเอริไข่มาอเวสีมาทุจ้าเนี่ยอตันตะชุกโกจ้าไล่ดิเนี่ยวตาอตันจ้าหะบะโกนาสวนไล่ดิจ้าไล่ยาเนี่ยอตันมาเส้นออเรอตันမျိုးตรุยอตะไวมาเส้นออตันจ้าหะจ
Ni ma no ma, sen yu ne lepon jati ni jare turim lo, sen o tan jayon ne, pa jang o dele sura di yare. Akru jare ta nga, sen o tan miu pjani dole, tam miu pjani ra. Nao dole, pa da ma taipi yom jare dwa, ni yao ta saka pyo mye pyo ni re. A jan jaro, ne mo sen ao ka ni, nga me yao pjantra la re. A chen ni blu le hi. Da lao jani ma ro, a chen ni gang lu po ha. Mengaliyan ni malum chen pita ni am ho fula. Ma ho pao gwa, tu da bo jan le khan lu saka pyo yin ni a chen jani a po. Da su, me ya ngaro dong yao te ma a son zong pita yi po no. Piyoso ni jan se ma, shua pya pa ka ni, su su nyan nyan tan rui jan re. Pa pya ta le me diu, se mo yu lu miya la. Da ji yao gwa, a chan shi yo le wan gu ya ra po. Da lo piyoso ga dong yao da, a tan jan ya pa gu la ki di. Miyao ni ao ma lu re yeo da te pya ni yao dui lai di. Niyang dwa jiro miyengguin nga makang la bi. Tu se ma taare sen yang da ka ma mada ye liya da ji te sou ni bi. Go wa ma abao jiri shi ni biro eri niya ka ni dui ri cha ni da. Palu pya da li. Mati u, sen o tan da cha cha lai da bi. Twa jiro di bong dai te niya dui ya la bi li. Ba miyang ni nga chong te ro nga sen o tan lu lu cha lai ya biro. Go wa ma ai lu abao jiri pya biro te cha la bi. Eri sa ka cha re ka ni ma nga mada ji te sou niye sen ni go ga. Thu san swa phipo ni a pao jiri go te te cha cha ji lai de. A pao jiri ma wachon ne thu tha ta ke du ji ma re sen go go thu chan pao chan ni da. Don san yang da kao nga wan la piro thu ta toa ni la lu ten siya shi de. Da bi me, don san yang aswe ne thu ta me su yin ae lu dan nya miu ya ga cha chan te toa ma ma ho bi. A ku ro san da kao long go na yi bai minne bai dwe ma cha chan te zi ke de tatawa ma palu tatawa miu phita li san sa ya khan ni bi. Nimao no dadri ma, sen pan ya ma piyang la piye nao. Uraan dan sen wai ma sen nagaan te song toa piye nao bai, sen wai ma bian la piyo sao yin jari. Nimao ngak sen wai ma, baka den thare sen go da chen su piyo chom niu ni zen ma, so tiyang la piyo, pan e to thare atatato la piyde. Bajau le gwa, men sa bu gao nye mao ne ngajo te bi lai da. Badua bi lai da li, nyane piu bi lai da li. La nam ni zen ma ne so tiye. Nga meo bajau nao ma li, Yane piwa me dwa bilai ba sulu la bida be, me kuro ti bimala. Pao ti amali. Mengele diyao ye pa wasura na liya ima dangu kata. Amu yane adwen say niya sanche me pini dada miyare li. Adwen say ka neta ni bime, apie mu ya ka dema zan dema ni dada. Apie mu ya ka nunya niya shi bime, adwen say ka kata ni dada miyule shi di. Ako ti bala, yane piwa me pa ma sasana dema niya lu tiya bime, adwen say ka tawo cha niya amame li. Golu yari shao dwimni sa maane kwa, ngabata nga ii sisi ni biya si. Eri te ma nga meyao nao yao la piro. Ni mao yi, nga tanyan diku cha la kere kwa. Pare li,
อุระดาเซวันมาเซนกางงวันตาตัวเรตตะวะกาทีนี้นัดไว้มาเวชินีเอลูกเบี้ยวงยาเรกว่าเปลือมยาทูจานีลูเลยยาเวสุยเซอตันลูตันมิวรีจายาเปียวจะโดนโดนเนตันเลจ้าเรลูเบียวเรอันนี้ตะวะกาทีโดนโดนไว้มาเวชินีเอลูเบียวเรอะคุสุยเดชาเซวันนี่เรายาเวดีมามีบ่งจีรีพูเบียวยาลูบ่าวสาวนี่เอลูเบียวราเวอันนี้ลูสุยนัดทรีวิอันนี่จ้ามาบอกว่าสกัดเบียวเบียวเนี่ยสาวจ้าลีโดเร ปัตมานยามาโรทูรูจ้าจ้าอาตมาจ้าตัวเลยน่าจะยามาโรเนี่ยนับไปยาวเจ้าทูจ้าเนี่ยอาตมาจะเชื่อกูจ้าอย่างบีอาลูมาอาตมาจ้าอย่างไปก็ไม่ต้องมาแค่ไซจีนี่ละแต่ก็ยังเชื่อใจเขาเลี้ยงวัวดวงเชี่ยนี่โดเรมาตื่นไปเรื่องชาลาเราเล่นยังไงดีเราชามัวจะพิบีเนี่ยนี่ละบีทำไมบามาเราไม่ยาดีบีจีสุเรตังอ่ะเสนาเขาเนี่ยอาตมาอยู่เชี่ยนี่ละขณะจ้าโรติดต่อตัวตานิวาจ้าลายาบี อาลงอาตเป็นกุริมาอาตเป็นสังสัยอาตเป็นจ้าอย่างพอดีตอนนั้นเชิงชาลาเนี่ยต้องมาแค่จีนี่กันเองอาตังอ่ะยิ่งแต่ตัวบีขณะจ้าโรน่าจะเปลี่ยนเลยตัวให้ต้องจ้าเลยอาเชิงแต่จ้าที่สังสัยตัวเลยน่าจะพาแต่มาจ้าบีมีมโนตัวอย่างแล้วในเดือนมีแต่หน้าด้านหนึ่งก็อยู่เอรินียาตัวไว้ก็ตัวอย่างจะชูจ้าเลยเอรินียาอยากโดนเอลไปอยากจะเชื่อกูตัวอย่างเลยแต่ตอนนี้มาสุดจังจีพี่นี่เนี่ยที่พิมพ์มีเลย นี่มองอ่ะเชียร์เลยอ่ะดูเลยด้วยเนี่ยมีบอกกูแล้วในมีเนี่ยทุกอย่างจะเรียกมาทุกอย่างอย่างที่คุยกูดูอย่างเลยแต่ชาวโมเป็นเนี่ยตัวเสียรีเกิดตัวอายุยืนอยู่ยาวในเว็บพิบีเลยเอรียาวเนี่ยตัวเดียวประมาณเดือนจันทร์นี้กันแล้วนี่มองอ่ะเอรีสัตว์เดือนนี้ตีมาเกี่ยวมีเอาเนี่ยทุกทีเลยไปเลยตัวเสียรีเนี่ยดูเลยทำไมไม่อยู่ยาวในสุดหรอกตัวเสียรีเล็บเช่นไหนน่าไปเลยไปรู้ตัวว่าจ้าเลยงานเล่มมีอะไรปู สาวๆหลังจีนว่าพ่อมาไม่ดูยาวทำไมแต่ถ้าว่าเด็กกำลังพิจารณาเราตีจ้าเลยแต่เราจีนตัดว่าพิจารณาพ่อจ้างานเราไม่ไล่ตาเลยเอรีนี่เป็นวันจันทร์ที่ว่ากูไล่แรงสตาร์ไปจีดองเลยเธอดูจ้าจ้าพ่อมาไม่ดูยาวไปเอรีใครมาไปเป็นสิ่งที่นี่มาเส้นน้ำมันอยู่แค่สี่เดือนหน่วยแล้วแต่จีดีทั้งลาไปอ๋อแต่เป็นเอามาลูกกูทุบพังยันแต่พี่บีช่วยจ้าเลยช่วยเธอได้หน่วยแล้วแต่จีดีคือว่าแล้วก็ข้างบอกกูยาวเด็กค่ะแต่เป็นเอาก
polo. Ha, ngati maha apo tuani da. Elo piyoso ni cha se ma bi, tipen po ma ta ii se la re nwe le tan ziri ma, likane apo piyan da toa bi, piyan si ma po ni de, nina ta tan ziri ma le, da piy bi ne piyan piyao tuani ro re. Kana cha ro, ta ma tipen tipen ke tu piyan piyan tuani de, polo no ni yang le, tipen ao ka ni piyan tra ke da. Nau ta ni mana le ne ka, ta cha sen sa ka ma lu diyao te sa ni chan ta ren toa lo, tuan ziri ka ma, to go long about the pipi, to me shiro to lo pika, to is only now to yang li yore. Now by yadri mali, mamiare yadua, dore ma, dwala ni tari alo to mario dolagao, sampa to mario dolagao, a me like de to yo dolagao, any a pili shiri. Lagango mamiave te song to amada, lagangya letter piaman di yara. A beza lagangya letterman di yadale suino, lupiasi, dore sampiasi, do ya letterne te song to ame suye, to go long about ziri pianili shibi. ก็ไม่ใช่อะไรเพียงแค่นี้จ้าลูกเบย์แต่เธอแอนนี่เป็นแค่นี้ส่วนน้อยเสียงตาลูกอัตมิวที่รู้จักจ้าจ้าจ้าเจ้าลูกพี่เลยยี่ตัวเป็นสุวาสีจังหวะพวยกันเองแอนนี่ก็ตัวเป็นเวงเจงอย่างนี้บีมาแต่เนี่ยเสียงสามลูกรอบาจีนั่นเสียงในใจสุดลูกบ้าเบย์โมกงลูกเสียงพยาธิสาบิสุรานีเอ็นดี้อันนี้เป็นการนี้กงเตอรี่พวยลาวิญญาณลาลิชิบีเลยอันนี้อาพี่น้องกล้าลุ่มอยู่กงเตอรี่มีพิจารณ์ ยามานั่งเงียบดูยานีแลมพยานีสกับยานุงอากาขอลาจ้าจนาพิบีเร่ผู้กองจีตาโกนิสเซนลายังลิชิเรอพวยมาอุตันจอสูดูกองสาวเน่กองเตอพวยพิบีเร่อุตันจอมากล้ากับยาตะอุพิบีร์ลุยเลเดตุตะอุพิบีเร่อคุจะเป็นอะไรอุตันจอรู้อพวยมาแต่เรนตะคุปานอะไรเอริแต่เรียงเลยลุดียงกาเตกันนี้ใช่มาเปียวเปียตัวเกจนาพิจี เอริตัวมาเส้นทุกขยันรู้เสียงบอกยังนิสมาอุตันจอเนตุยาเจมพิบีเร่อุตันจอเนตุยาเรจิมาน้องสองเชนิโกยังนิบีเสียงอยู่จะคุรากุญย์ดาวจะมาเร่บางกุญย์เปียมาเลยเปียวบ้างจะน้องมิชิโรสุยจะน้องไม่มาในกะลิริวจะไหนทำยากุญย์เปียบีบ้างจีจูจะมาเร่ ดีด้วยเสียจิวอภูตันสกัดจะคงเปียวทากเก็บบีบามีบามยาโร่แต่ชาโร่โมบ่าวเสียให้ดีแทบปูบีโร่มาชนะจมูลา
Chana chana po kwa, chanta me ni lea palo shi ni lo le. Chano san ten chan shi re niyao tiki ya bi. Pe niya ma le, ko lao taong zaay ma shi re. Hmm? Ko lao taong zaay swa pe niya ma ro. Ho kao chai wan ni ma shi re, shen bu yen yuwa ka lu re sui, eri niyao ti cha re. Chano ro pwe re eri niyao lai sha chai ne, dwi ke ni ro ma, san yen o dwi a wang kaya ne, a long ti kong cha ha ve le. Chano rao tan yaay ne, manen lu ang pi ki ya lo, อาตมาตีเวเนติโอเปียเอาเคราบาแต่วิเมจโนมันยาโรบาวจโนมาเกเรตันจโนไม่มาเนกเลียริโอตั้งแต่ยามสาวสาวปีบาเอโลมาจ้าเปียวสูบิโอนอตันยามาโรหูมาเสียงนิลานิบีเสียงนิลานิบีเอโลสูลิโรเรย์อุดันจอมากเรตันเอริตุเยไม่มาเนกเลียริโกมวยเจ้าเป็นเปียบิโอเคียทวยเซจันเนย์อุดันจอมาอาตังอาเซจอยเวคันสูบิโอ ตัวเย่พูดมาลูเซียวแคนชีเร่จอดเรียมาอันนี้จะสีตัวหลานนี่ตัวเรียมาลูตอนนั้นแล้วเนี่ยตัวพี่สาวเนี่ยตัวเย่ยังจะใส่ใจเรื่องเรื่องเช่าใจเร่โซเล่มาเซย์ชันรามูจูไปจีใส่ตัวเรียมาเลยมีอาสวาอากุยารีอุดันจออากุทับะฮูกังใจหวังกูสั่นหลายเรื่องเยอะจังมาสั่นส่วนเนี่ยจะชอบพี่สิริเวียอยู่มากาทีเวเน่มันมีอะไรไม่เนี่ยเต๋อหลงใจอยากเรื่องเส้นเต้นใจกูตัวอย่างชอบพูดเรื่องใส่สนับเปลี่ยนแปลงในเรื่อง แล้วใครจะทำมาสักแค่ชาหน้าเรียกมาหรอจะไปพิจารณาได้ไม่ยากเลยใช่เส้นเส้นใจสุดาที่เขาเชื่อละแต่แกนี่ก็ยังชอบชาเปียวตัวอะไรไม่ใช่ไหนมูลาไปยังละก็ยังชอบชาเปียวมาเลยตัวเงาเตะเตะชาชาเปียวเปียตัวอะไรกว่าชาบาร์เลยแต่เช่นเส้นเส้นใจอะจะเขาเชื่อละเชื่อเพราะฮะจนเราเส้นเส้นใจด้วยบุหรี่ตัวเยลูจะเข้ามาไม่จำไม่ได้เปล่า เอ้าเมนูที่เจ้าหนูเต็มที่ที่เราจะรู้เปลี่ยนนี่จ้าจะเกี่ยวเส้นเส้นใจสุราที่เกี่ยวเชี่ยนี่อ่ะทำไมไม่ดูบัวรำเลยกูเล่าบอกว่าไทยได้ตัวเราดูยาราชิบาร์เลยเส้นเส้นใจจึงเอาอยากพูดเลยดูเลยดูบูจาราไปเลยประตูเลสใหญ่ประตูอยากพูดอะไรเปล่าเปล่าไปบ้างงั้นเรื่องเงี้ยมอสโซเดียก็จะเก็บบุหรี่ตัวเส้นเปียมอสโซเดียไปเส้นเวลาแต่เปล่าอสเวพยังสานี่ถูกปะจะนี่รอสวยส่งเส้นจีจังก็ตั้งนานเปล่า จีสันที่เปล่าเซนจี้อาทรัพย์ดีตัวละร้านในมอสโซเล่แต่ยังยาร์เซนจี้อยู่แต่เนี่ยมาเลนูเลนูเนี่ยน้าก้าในไล่ตัวไล่ด่าเป็นยามมาเลยเป็นเนี่ยที่เห็นเนี่ยสัตว์ตัวเราไม่ใหญ่เลยอาป้ามีเปล่าตัวนี้อะไรเสียอีเปล่าอาป้ามีอะไรเซนส์เราไอ้ลูกเว่ตัวเราเห็นแต่ใจไม่เอาเฉยมาเตียวแต่ใจยามมาเตียสุรอไอ้ลูกยามเปียนาเว่ร้านในมอสโซเล่น้าก้าในน้าเอาแคมรอไล่ตัวเราน้าสาวน้อแต่ยังยาร์ทาร์เซนจี้อา เจ้าหน้าลงจ่ายมาชีเรียดีกว่าจะคุยกับคนด่ารำยังไงเดออาจารย์สั่งจ่ายเลยเปียกทำลายเรามาตัวเล็กๆเหมือนตัวรับพอเดี๋ยวเที่ยวต่อไปเรื่อยๆเลยสิไอ้เที่ยวต่อเจ้าเจ้าเนี่ยคุยดีกว่าเรื่องยาวตัวเราเที่ยวต่อมองไม่เห็นเนี่ยพามันมีเอาแต่ในมอสโซเล่ปลายแล้วในทำมีเรื่องเนี่ยทบอยู่เที่ยวเหมือนตัวเราคุณเนี่ยมามีพิธีนี่เสียงอยู่อันยังให้ตัวใหญ่เลยตัวตอนนั้นเนี่ยเปียกอะไรเสียงอยู่เลยตัวใหญ่ เอ้ยลูกคุณยังมามีพี่อ่ะตีนี่เรื่องนี้ตัวยาดลูกอายุจ้าเนี่ยสิเนี่ยอันยังให้ตัวใหญ่เลยเส้นสวยยาเราตามมองยาบุเนี่ยทวิเมตถ้าชาวมาเตะบุอควันปามลาวกูจะไม่งาทลายเลยต่อเสียดียาวันพี่อ่ะตัดผู้เล่าเนี่ยอัตลูกพี่อ่ะพี่ยี่เกียร์อะไรเลยลูเล่อาจารย์ลูกพี่อ่ะใส่ผ้าเปียกลูกพี่ตัวชายกว่าทับพี่เสียให้พี่เรื่องเส้นเต็นใจสุดที่เกี่ยวกับเราที่เกี่ยวกับเราว่าทับพี่เมตเส้นวิญญาณลูกบอลลูกเนาะตัวเรื่องเส้นเต็นใจก
nyati ta dwilai luaro, jano dhuri chanayi bono. Chantara nao ta o. Homo sura ma tase ziyeri chanlan lai lo trapi la di ra. Ngaru ao, matri unu piyo lu yanayim la. Dwiro yo pa chao siya shi dale gwa. Tewa diyao tem lo trapi ya ra. Ngaru a luri miyayi be ya. Tase diye la ro, tanane piya ma po. Tata siya yi, gu lao taong zaas ra pe niya ma le. Hukang zai wan ale lao ma shiye lu ro piyo toa ra be. Shenbu yan yang ma be lan diye tu sha ma po. Delone taro puya diya bi diya kei sa kei za ya. Nao so ma ro, hukang zai wan shiye donet zi dringo shao toa cha li ro re. Udain zao ro apwe taari ma, ni mo we mi, ten dore niya ma sa khen cha re. Eri kai ma dore ma, ame lai mo so diyao tra la re. Eri du ma, tukuro mo so piyan shibi, tanane taalan starari pa la re. Udain zao ro, miyane ka ma ro. Gong deri la piu. Eee, hao te, piya siya mo ba de la. Miko gwe miyana ne sen la ge da.
อะคือเจ้าเทนได้มันนี่รับบ่เบี้ยเสียชีเดียบ่แต่เป็นแม่ขมยาลูไล่จีมาเพลย์เมย์บาเบี้ยเสียเรื่องมันเลยเส้นสวยหืมเป็นยังมาเลยหัวหน้ามาบ่าเบี้ยเสียมีอะไรลูล่ะเนเน่ยังไงไล่จีไปรอตบหัวจารมาเสียเพียจารบ่จะลบเปลี่ยนใจอุดันจะว่าเส้นสวยกิสานเนี่ยปัตตาเปย์สวยเนาะจวนเจนเนี่ยโซลันเนี่ยอพอเพียกลานี่กูไล่จีใครไล่เด็ดวะมั่วสูเนี่ยไล่ตัวจารีรอเลย มั่วสูอ่ะตัวต้องยาวกูต้องเอาเทียวเข้าตัวละยันนี่มันจะยังลาบีเพื่อเด็ดวะอามองยี่เดียพอนี่แล้วขมยานี่ยังไม่ยาวเดียวละมาวิโรบ่าวยาวตัวมาบ่าเพนี่ยามาเลยกูเล่าต่างจ้าฮะกูเล่าต่างจ้ามาเฮาละกูเล่าต่างจ้าสระเพนี่ยามาเลยชีน่าส่วนยาวบ่าวีโซเลสไซเทมาร์โรอุดันจะเปลี่ยนสกายริโกชัดเจนเปลี่ยนไปรอตรียาเลย เส้นเต้นใจสีเดียสุดเลยกูเล่าต่างจากสุดที่มาจะกูจะกัดไล่ชาร์จยามลูเวเน่ใส่เส้นเย็นๆยังนี่บ่าวลาลูจุ้ยมีเดอาจารย์จารอเอามาให้ดูพงลันี่ต่างจากว่าอยู่ตัวเราอาเทมาเส้นสุดเลยอันยาเจสีเลยไล่เขจ้าเอ้ยลูกเขาก็มักสัวเชื่อมาวันตัวเลยด้วยสอนแล้วตัวต้องยังเลยแล้วก็ในไล่ตัวจารีรอเลยสอนแล้วมาตั้งแต่ลาปาลาเลยด้วยเอริตั้งแต่ก็เส้นเต้นไกลนาราเอามาให้เทมาเล่นมีเดต่างจารีเด ปาลาวิลาฮีเอปาลาวิทะลุซอยโนแห่งจ้าบีกว่าอัจฉริยะเขาแก่จ้าบีรออาจารย์จ้าเรียกมาอามองยิ่งเทียวลาบีรอจังมาไปกันในเชนิมิวยาวลาบีจอร์เรมาสเซนลาเรชิดานุยาลาตพีพีเนนิลาบีเฮลูขมยานี่อาคุติมียาวเตียวลาชาวปาบีเป็นมาเลยจินียามาลีลาจีจ้าเอลูขอบยาเรด้วยตูปยาเรนี่ยาวตัวจีเรชิมาเซนซวยสุลูตะชาวมามาตุยาเบเน ลูยูสุรีปงทาดิวตาตุยาเร่เฮลูด้านเส้นสวยมามาเข้าตาลูยูรีเวงารุมายังมุชิราโรทาริเวจ้าเอี่ยวมาจ้าเอี่ยวไม่อยู่ในปอกว่าโซเลกาเซมเตงาลูตั้งแต่เนตเชนทายาโมซัวตับชีบีเนตตัวกูเลลาเร่เอริกาเจ้าเสียเก่าเนี่ยน่าจีพชนิดเชียวเร่โมซัวเจ้าเมื่อพยาอาจารย์เนยเยโมกาเชิโกโจลาเร่ใช่ไหมโซเลกาตั้งแต่เนตจะชาลายเด ตอนนั้นจีซันที่เมืองทะเลมั่วสัวยัดดำมาตัวเป็นเนจะฮีฮีจะฮ่าฮ่าเย่หมอบีเชื่อกูโจมีโจลายาน่าจะชัดเจนเอริใช่ไหมเบย์โจเรมาไม่เมตระนีจะวิ่งวิ่งเนสเซนลาจายาโซเลตุเลชินีมหามเยี่ยมมีเดียดว่าน่าจะเปลี่ยนเลยปีจะยาวเลยโรเร่บางวันจะได้ไหวมาเมื่อวิ่งเช่นเดียดว่าแล้วมันไม่มีโรเบเน่จะเกิดเป็นพิษตัวเร่อุดายจะรู้ดีไหมตอนนั้นจารีดว่าน่าก้านในไล่ลาระ น้ำมาไล่ลาเรกลานี่เอาการรอซาหน้าเป็นมาตุยาโรบีน้าไปมีเราดูทุนยี่ปีอยู่ไล่หลังชาวกุยจายาโจเรมาตันยาเสียบจันตุยาเร่จะเป็นเมื่อเชียวเปียเซมยันเนอตับเจ้าในจ้าเจบีปราลอกาตาเรียมายาสักวิงโอตัดเส้นตัวเกโรวาเจบีมันนั่นเลนซาเฉยเอาเดชเชมาเป็นนิมังเอียมาโนลาบีอายุได้เฉยเพื่อเดชแบบบางวันจะได้ไหวมาได้เสียเงินตะเลียชินีเด นี่มองเหตุวิอายุเนี่ยมาเส้นพันมาทรมีอาปองยิ่งจะเท่ากับตระยานี่แล้วแต่ชาวโมบีเนี่ยเนี่ยผิวเนี่ยปัตตาเดอตุยซาริตาเชปีนี่มั้งป้าพี่ซีรีโลทีเลยมาลูรบ่าวอารมณ์พี่ส่งเราไปลูกชนะเบ้เนี่ยจะสวยวารีเอาไปเลยล่ะไม่ใช่พี่จะเท่าเทมาเราไปชนะเบ้โฮจันนี่อ่ะสอดที่เนี่ยงาเกาเนี่ยมองเนี่ยงาจะเทไปเลยเดาใช่ล่ะงาเรามาซาลายาวตุลูซาเนี่ยเราไม่ไรเด เนี่ยเนี่ยผิวอ่ะเนี่ยน่าจะเชื่อใจตัวเรด้วยป้าพี่รู้เลยอารมณ์สาวกูเทไปเลยตามมาหอบพูดละมาหอบูถ้าพี่ประตูจะเทไปเลยตาเลยในสาวกูจะไม่ไปเลยตาเลยตัวว่าช่างสาวตัวจ้าละงาเลสาวว่าเรียนเนี่ยผิวเองงารู้เลยเราต้องมาเรียนที่เดียร์ในคุโรจุ้ยมุยาเจสุเตมาเลยเนี่ยจะพัฒนาเทเลนี่อ่ะวะงาประตูปอมามาอัศวินจะมาคุยจ้าจะเปล่างาเทเลนี่เลยเนี่ยเป็นลมยาตีนี่อ่ะเลย เนเน่งานี้ยังไงลิกเรียติดจวนในใจตัวรีเบ้เนี่ยงาพ่อมาเจเน่มามาสั่งสอนเนี่ยมุยาโรจิอันเน่งาพ่อมาพลูตบ่าวทาร์เทเลสราตินายนาเบลีงาทั้งแม่มาเรียนยานีผิวเย่เนี่ยพ่อมาไอ้ลูตบ่าวมีมือชีบ่าวงาเอ็ปเป็นโอซิไอกัวมาให้จอยพี่นี่ลูกเว็บเชปาเลยเม่งาใส่เทมาไอ้ลูตบ่าวมีมือชีระแม่มาเบ่เนี่ยเด็กเก็บเยอะละจะเก็บเยอะละวะเก๋งาตัวเราเมียนยานีผิวซาซาอยากกิ้วใส่เปล่าเนาะ งาอภิโกษามาพิยาลาเสียไอ้เบี้ยวตลบเบี้ยวอะไรสุโรในตัวเนี่ยสูบเบี้ยวเราเปล่าเลยนี่ฮะลีชาวจ้าแต่เมเนจะฆ่าจานาเต็กเอาดาเบงาเด็กเกศสุไลมาตีลางาซาลาบ้า
Aku lo tadi piye dua ni ho jisu demare, katuaro meno. Ni mau ye adui de ma, niane piye nunya piye biang lare amu yariko tadi thami de. Eric kai ma me, deh piye mama sorti ne ngamiano tau jare. Ni mau ye muli no mehi tua caya, aku di ini dong me la. Papa mau bu, niam niane piye jang dui ni lo dorone ibu biar piye me. Ni mau ngah tercah biang lare piye ayah ma thali de. ยันหน้าเตปีเย็นน่ะวันพี่ยังอายุสาตาไล่เดย์ถ้าเราเนี่ยถ้าเราขี่สาทว่าเมื่อสุริยคามาโร่สักครั้งสองพี่เนี่ยอากูเซนเดกาวอูซีเซนเดกาวเป้ซีเดกาวโนเปียแผ่นดีจีอูทันพงเชนัวชินีเดย์อูทันพงเชนมาวายันเซนตมาติยาพี่ตะลุเซอูซีติยาเล่พี่ไปเดย์นิมาโนขี่ทว่าเนี่ยเป็นเดย์เซมาเมอวิมาเซอตันยูจ้าเดย์นิมาซีเดเซมมาโซทิยานามาไล่เดย์ แต่เราต้องยอมกับอดเวนีลาไปดิฉะนั้นนิมาฮะพามีทานเอสเซนเอาโก้ชอตคาชอตเลนในไลท์ตัวเลียน่าสงมารอโจเซย์ยังเด็กเก่านิมาเล่ดวงอุตส่าห์ยังเลยโดเรนิมาจะการรออังเวดคุสุกะมามารอบาจิปัจจุบันเราเอเมลลูทเนียยังกุยารอเววววาวาเวชินีลานิมาฮะเววาลเยชีเรนิมาเนโก้แลนปิโอจินีเดปอยิ่งแต่เด็กคือว่าตุสิอาสิโอเตยุยเนลานีลา อันนั้นเอาตัวมาอ่ะพ่อมากล้าลุ่มอยู่ที่อาเปียแม่ที่อาเร่อ่ะพ่อไปตามลุงเลยไปมาไปตัวบ่าวกูเองสามสี่อาลีมีอาจจะคุกยันในมลาลุ่มเส้นหาราวาจนน้องมาอาสาเข้าตัวกาวน้องมาชิบ่าวกาวเนี้ยจีเอาทำไมไม่ชิบ่าวเลยอ่ะพ่อทราบบ่าวแต่ถ้าอ่ะพ่อว่าจีดอร์มาจีเอาเทปาลุ่มเนี่ยเลยอ่ะใจทางวันนี้ราวาอืมใจทางวันนี้ราเฮาล่ะเป็นยามาเลยเส้นเต้นใจเนี่ยมาเส้นเต้นใจมา เส้นเต้นใจอ่ะเป็นยามาชิยาเลยกูเล่าต่างจากมาอ่ะพ่อกูเล่าต่างจากมาเส้นเต้นใจชีเอสระจะเก็บไปไหนจะเก็บชีลาปองงามยี่จะโน้ตว่ารอแต่เรนท่าจะบูบิโรจะข้ามมาไม่เจ็บบุเตหูแต่ชาตุรีเลยเส้นเต้นใจงูเจ็บบุยาพูเรลงมาจ้ามีตีบ่าวเส้นเต้นใจสระแต่แมนตุรีด้วยไหนเนี่ยมาเข้าตาเป็นลูกด้วยไหนมาเลยป้าจังเลยเส้นสระตุรีเส้นสบิเมยิ้มยาจะตุรีสันมาปารีโชว์ดู เซนสุราเลเซนุยเอทอมเนี่ยส่งพิเศษมาให้พูดแล้วเขาบอกเลยพูดเซนสุราแกมีอาการเนตเรื่องเสียงมีไว้อาการเจ็บปวดคว้าปลากางาเบตัดว่ามันสูอันนั้นอยู่ในปีเมเบตัดเรื่องมาเนี่ยบ้านในสามมุมมาพิวบุตัวบ้าอัตตาตัวเอตานี่อัตตาไม่มุมมาพิวตัวยามุลามาตาได้ใครลิชิเดอาจารย์ไม่รอดูขับไปเลยมิชิวเสียงมวยลากระยาเตยส่งตัวเรื่องเชิงที่ตัวเอสเวนจะช่างอุตเตยบิดจะมูทาร์เดแต่ทำไม่ใจเนี่ย หายเส้นเนี่ยสวยส่งเส้นอุดได้ใครใจค่ะสวยส่งเส้นช่องมีสวยเอสวยในช่างหัวอัจฉริยะมากเลยมีจีเรทโทรสายตัวมีอัตตาตีแขนตัวรัดจีเมสวยเอตัตแท้สวยในช่างหัวปูบีอัตตาโมทาริสระตีทาราพอเส้นเต้นใจหัวลูเรียชามาด้วยนายมุสระตัชาราโมบุเส้นวิเอจีแทนพิวเกเรตสานจังเมตัวรถเตะแกนิบิสวยเอพลูเทนิมิวมาเวพิพิเส้นเต้นใจหัวยาวดรามาตัวรถเยสวย ปัตุมาไม่ยาวาสิเน่จะเกลือเส้นสวยวิ่งพิเศษด้วยเลยอัตตาตีลิชิโร่ตัวเยสวยปัตุมาอยู่ลมยานในนาปองกุยจนรู้ตีทาราจารอเส้นเต้นใจงูอุดีนานมีอาเกวเวทารุตาไม่ด้วยในนารุเทนิจาราอากูอภัพย์ยอมมาเวเส้นเยเดทันจังไม่ด้วยยาวสราวตียาวเร่จัตเตอร์ตัวเสนียตัวเวทศาสตร์เทนพิโลยาตลาเฮปูชาราปองงามีเย เชียร์ยาสเวนสตอร์เรียมาตระหนี่สันนิษฐานพิโลเบียนเนียร์เล็กเรตตาลการีอเมียจิชิลาเบย์ตระหนี่สังอาลูโลสกับพี่นายลูตามติยาราตระหนี่เอตสัสราเลทมีมุชิลาลาเบลีจนรู้มาเซียนลโนเซนพันเนลโกตัดลงโลเคเรดีใจสุยเซนุยเจนซาริโอมาทิวโลพี่นายโนบโนจะเกลือเจนซามาเตมุสุยนามาวจุยโรทิมาติซาเบย์พี่บลูวจุยทิลาเลย์เซนสราเลตระหนี่สันพิเปเม แต่ชีตระวัดกังเมมเขาละตัวมามีตาสุริตาตมีฤทธิ์ชีลาเวปอมีตาสุริเนี่ยพอรีเนชเชเชเข่งเงินเจนเซชิมาเบลีดาวลุริยาเจนมาแพนซีบิโรจูลาเรตาตมีอยู่พันลายมีบ้านเจงเงเมมีบ้านอพันลายตาตมีริยามีดูเกะพารุเกะเนจเงเงจามีที่วจุริยามาทิวโลสุนัยมามลามามาเรปูท้าจังเซนุยเจนจามาทีนาโกพิวเกเรวจุริโรเปียนบิเซมาเบปอวจุริชินเชียเร การจุ้ยเชียนเสียเรื่อยสุดสักการ์ชีเร่เส้นเต้นใจชีเร่ส่วนจีจันไลท้าพูเย่
แม่เจ๊เจนตาป้าสวยขอตาลุยาบารีแต่ไม่ได้คุยกับใครไปยามเองบลูกระดิมอยู่เลยพูดเองเส้นสวยเรื่องมีเองลูกเจนจะไม่ได้เสียงมือมือชิบุเน่แม่มีอะไรวุ่นเย็นอยู่ไม่ได้พูดไปยามเองเส้นสวยเรื่องมีเองลูกเจนเนี่ยเสียงมือมือท้าบ่าวแม่มีอะไรปลาล็อกกาตาอยู่เลยไม่ได้พูดไปยามเองตามีแล้วจะเฉลยสิ่งใดแม่จะเก็บมาเส้นเต้นใจฉันไหมวิธีมาเล่าว่าตาเรียลล่าจ้าเลยไหมเอริกามาแม่เนี่ย เส้นเต้นใจเสียเนี่ยพี่ว่าพี่บอกอะไรจีเนาะจะโน้บดูมาพี่บอกเอาง่ากูที่อยู่แล้วนะไม่เอาอะไรที่เป็นสนุนแล้วเว้ยเก๋พูดเอาการไล่เขี้ยบีรอจะรู้พี่ก็เนี่ยดอเรกูทัดตัวยาในบางเรื่องเอาการในไล่ตัวลีรอเลยพูดก็เนี่ยหนุ่ยพูดแล้วเนี่ยแต่ดอเรจ้าในข้อสังตัวยาน่าสมากูลองตั้งใจว่ากูอยากตัวลีรอเลยจะรู้เนี่ยกูลองตั้งใจมา ปะรังเราก็ตายอันยาเจชินียาบาลาอภัวรอปามากยิ้มใส่เพนีดังจางแล้วดึงเงินตัวยาเป็นแม่ทะเลนี้อเวกุลแลมเพย์ไปจ่ายนิมังใส่เทมาตุลาโกพันสวยไล่มาสวยนี่ดาจะโลเนอจุ้ยไม่เงียบเดชเทมารอดามเอ็นจุ้ยเจเนเซนเตนใจเมตัชวาตีราจาบีตัชวาตีรามาจ่ายเดียวเซนสุราตัวตัววาวาลียาตีเรสวยอคุลเวกุนียามามีพิอตีเลชีเด ผู้บ้านมารอเตบิตาเซนุยเซนเซอร์ชีเลลาไลเคเซนเซอร์ยามันเนล่าบาลาดีเซนเซอร์ยาเลตัวเราชนะมาเวดีเซนเซอร์ยูปตุมาชิลุมยาวาวเกยไม่ว่าเราง่ากูว่ามาปราลกาตารีมีเงยมาฮูลาปตุมโซเซนเซอร์ยูยูโบเซกูเนติโอยาวลาเมสุยชาวลาเนติมาเวลีงามีอุดินียาวขอบยาอาตชามอบูเมียอุดินียาเนสัตว์เอชิเกเรลูดิอาตเชนเจมาเมนีเน ทีนี้อันนี้ประตามุริชิลานัยเน่เอริกาจ่ายทีนี้อากาเกวเปียลิเม่แล้วทุกสักเมนีเน่อากูตัวเวจุยมาปารีอัตตามวันจังพิมุริเน่อัตตามวันจังพิบุเลจูซาบิโร่ฮะโอเคเก้งามีเปียบิโร่พี่เบนิอาเปียมาเลยอากูลาเรลันได้เปียบอกเว่กูว่ามาชิเรมาคังสวารียาเอเนียเปียเบนิเลวามเลพุยเม่อุปตัวมาเอเนียบิซิอาบาเกวเซอิเลอิดาเปียบิโร่ จะลบย้อนเรื่องนี้มาเลยคือเรื่องมาเปลี่ยนทรัคเคอร์ลีโรเร่ตัวเปลี่ยนทัลลาร์โรปราลกาตาเรียมาตุยาโรเบเอริเทมาเวมีกุญยาวิวาจ้ากุญตัวเปลี่ยนเอาเอ็มกันเนี่ยเปลี่ยนนู่นเลยเคลียโรเร่อุกขังป้ายเอ็มมาชี้เอลตมาตะชูมาเอเดริลามาสุเรตวะเมมิโรเอ็มมาเต็นโตอังเปลี่ยนเสนีเร่เอริเทมานี่มาเลยป่าเร่เนี่ยเลยบ้ามาเอเดริยาวลาเร่เชมบุยยังยาวเร่มาอุรันแดงกังซองเนี่ยเอเดริ เอริกามาเวียนยานในผิวมาอาจจะจางตียาเลยไอ้หลุดตียาเลยใช่ไหมเอเดรียเอ็มก็ยาวลาเจบีอภิตรัวพาราเราจ้าเลยแต่ไม่เนี่ยซีจะจังเลยโมลาจ้าเลยฮะอภิยาแต่ไม่อยู่เลยพามาอธิมาปีบาลาเพเปเล่จูมตียาบ่าวตรัวลากันนี่เรามาลากันบ้าไม่รู้อาจจะจ้าจ้าเลยตรัวตบอเนตรัวลาปีว่าซีจังเลยแต่ไม่อยากเล่นมาขนาดเดียวเอ็งพี่ว่าเสมือนซาเดียว อุระแต่หนัวอภิรุณเนี่ยแสดงใจดูจาราเวตัวเลสเซนไปเฉยอภิรุณเลสเซนไปเฉยมาพูดละตัวตาสองคนจ้าสุริกังลี่อะไรมาสู้ลาบังมาพูดละสองคนจ้าพาลงมาแล้วจอดเดียวลุกจากในตัวมีมาพูดมีบารียาเป็นเสียงชี้ว่าท้ายเดียร์อีซารียาเลยตัวนั้นลุกดังมาชี้ตลอดไปแต่มีเอ็งเอาไปก็ไอ้ลุงแล้วจอมาเดินเนี่ยเป็นตัวสามชี้ลุงมีมาเข้าเสียวอุระแต่หนัวกูรายละเอียดว่าอุกงบายหนัวเลยก้ามือสอยเอเกนี่ นี่มันเอาเราตมารียาลูกเอเดกิซาริกเราไปยังเอเดริเอโมตัดวาริกางาไม่เอางาไม่รีดีปาลาเราจ้าเลยงาไปที่บ้านเลยมาเข้ามาเลยอ่ะฮูลูโชสองคนจ้าว่าปาลาบงเท่าโตตายแต่มีกิซาร์อพเชเมทนาเวเข้ามาบอกว่าดีได้หนามแม่เมสุยเนาะไม่เนาะคับีงาเนี่ยภาษาลุงงาแค่มาเราลูเจมัตตาสายทีบีเมใส่ชนอตตาสายในจ้าเวลี เมียเลี้ยงยานี้พี่เจ็บอยู่เซเว่นจานี้ยานี้พี่อะไรไม่บอกมาเซเว่นจานี้จ้าระงั้นเราอ่านเรื่องมีนี้จ้าระไปเดี๋ยวในเดียวกับภาษาเขาพูดมาโมโหบุใส่ที่อารุลุตินี้จ้าระกว่าอาจจะยังเลี้ยวเฉดคือเวกว่าจะว่าเราไม่เอาเย่เมียอาจจะจัดหน้าเรียบบาร์โรโฮมาเดียวกับยาวจ้าเราอย่างเราไม่เอาสักคู่ที่เปลี่ยนเราไม่ละเมียเราจะเอาขนาดบ่เมียเซ็นพันเนียมาตลอดแล้วอาจจะเซ็นเนียมาเราต้องยันดีเลยที่มาไม่เคยเดียวยันรู้แล้วคุณสุรา แต่ชาตุนั่นแหละท่านได้เสงอมยามเช่โจซาไปเงินสิเลยตัวบ้านเนี่ยยังไปรอส่งพี่อะไรกี่สามอยู่เมื่อกลิ่นเดียวกับ
เลเลกูกูเนี่ยเก่าเนี่ยไม่รู้มั้ยไม่อยากเทนิดละเอ้ยไอ้ลูเลเลเก่าเนี่ยแต่เด็กไม่เคยมีอะไรเช็คอะไรแต่มึงไม่เชื่อมาใครไม่รู้ยานิพิวะไอ้ลูเลเลเนี่ยส่งพี่แม่ไม่เคยมีอะไรมาบ้าอุกว่าเฮ้ยนี่มั้งยานิพิวะงานรุ่นเงี้ยเงี้ยลีกี้อาจจะรู้นี่ละกี่ราเว่ตัวมาห้องมาแข่งใจชีดลูมาหน้าเลยชีดงานเทนอ่ะสอดจากคนเนี่ยปัตตาเด็กกี่สายอยู่ตัวเลเลเนี่ยเราเล็กขนาดไม่รู้มาเทมู จะเกลือไอ้ลูเลเลเนี่ยเล็กขนาดตัวเราเลยปุ๊กเอาหน้าบอกว่าตัวตัวเราเราตีอาบอตลอดเนี่ยอุระจันโอเปกันนี่ตายแต่มีเกี่ยวกับยศสุกันเลยเนี่ยค่ะอุกของพายนุกามีบ้าอวดยาได้เล็กขนาดเลยไม่เกลือสนาโกเมียนเนี่ยค่ะมีเนี่ยพี่ว่าข้าก็ติดเงี้ยสันนี่แล้วถ้าพวกกันเลยเนี่ยเกี่ยวกับจะมาเนี่ยแล้วไม่ขนาดมาอูปัจจุบันเลยกูจะดาวเล็กขนาดไม่สวยช่วยเนี่ยเว็บเนี่ยเซนวิวาจันดังมาบ้า คุณลูกจะมาจวดจะมุทาไปยาเจสุดเดมาเลยทำไมไม่สอบข้องจานเนี่ยจะมาเนี่ยเดี๋ยวจังหวะเดียวพามามาตียาดีละชัดเจนจะเลือกทับพวกเราพี่นายดีเปล่าลุงเจริญยังรอเข้มไม่มาเปียสิลูเรตบ่เนี่ยเอ็มมามาสกังสับย้อนในใจเซ่สอบข้องจานเนี่ยเนี่ยพี่รู้ว่าจะเนี่ยมาสกังเปียวจารีเนี่ยพี่ยังงาไม่บ้าเรนเนี่ยจูคอลาปิโอมาเนี่ยเนี่ยคุณลุงเนี่ยมุมตึมเอาฮะงาพ่อมาพารีเนี่ยเนี่ยเปียสิลูเลยเนี่ยเนี่ย ช่วยเบลูลงงวยเบลูลงงานนี่เนี่ยอารมณ์ปีนในนาเบลีเนี่ยมาเนี่ยวิศกุลจ้างานช่วยงวยไม่ได้ไม่เกลียดยามาไม่เข้าด้านี่ยังด้วยบุญไม่เกลียดเราเนี่ยค่ะแต่เราโลจะเนี่ยช่วยงวยไปเลยด้านี่เนี่ยโลจะพิเคเรไม่เกลียดอารมณ์ก็แต่เราจะเบลูเนี่ยเทนี่ยามละไอ้โลตัวผมอยู่เปล่ามาเข้าเปล่าเนี่ยโอเจน้องเจเนี่ยท่านไหนเนี่ยโลเปล่าเรดีเป็นมิวบ้าป้าเป็นพี่เปล่าเลยงานนี่เนี่ยเราโกนเนี่ยละท่านไม่อยากจัดยังหัวมีบ้านชาว
ก็จะลุ่มอยู่เพียงมางาและทัศนาเนี่ยงาไม่ใช่ไหนมูลาเนี่ยว่าใช่ไหนมูสุราชะงาเตรียมมาเราไม่ยาวลาเดียวยานิพิวเนี่ยเดามานาจีบาลาตอนนี้เราเนี่ยมานาเรื่อยสวยจู่ตัวลงงาชูบยามีเนี่ยว่าไม่ยาวและทัศยามีแต่เราเปล่าสู้ใจมังบีโรเนี่ยมาถ้าตัวลีโรเลยยานิพิวเราโดดตาเพียบีแต่ชูชูแต่ชาชาเพียกาท้าเปลี่ยนตัวเรื่อยสักคนจะเอาใจบีแต่ทับยังไงเดียว เก๋งามาเปล่าล่ะนี่มั้งยานิพิวอะคุณเราเรียนเนี่ยมีอะไรมุสราลีอะคุณเราแม่ในบิมลาพระเจ้าหนูกว่าแม่ไม่มีมูลาสอบเข้าใจเนี่ยน่าเพียรตัวบัวมาเส้นด้วยเนี่ยจ่าตัวเรียนเนี่ยน่ามีเพียรนี่อะไรอาเชนี่ไม่ตีเป็นเนี่ยยันยอมในวันนี้กว่าเดี๋ยวนี้ชีวิตด้วยจีอาเดี๋ยวจีอาจะจ้องลงดีเลยกว่าจะเกลือเส้นที่ตัวเรศุยจะลุ่มเนี่ยน่ามีเนี่ยเพียรตัวบัวมาโมยานเนี่ยน่ามีเนี่ยเพียรมาบอกว่างาเปล่าเราไม่เอาเส
ကျွန်တော်ကတော့ဒီနေ့ကိုအပြည့်စီရီကိုစီစဉ်ပေးဖို့လာမိတာလေ။အဲဒီစကားကြားတော့မှနေမောင်ကညာနေဖြူရဲ့စိတ်ရင်းအမှန်ကိုရိပ်မိတော့တယ်။နောက်တစ်ပတ်လောက်ထိညာနေဖြူမတွေ့ရပဲ။စင်ဖန်းထွက်ရင်ပြင်းနေရရောက်မှတွေ့ရတော့တယ်။နင်းမျက်နှာလည်းမကောင်းပါလား။နေမကောင်းဘူးလား။လိုအပ်နေကောင်းပါရဲ့။စိတ်မကြည်လင်လို့အပြည့်မထွက်တာပါ။အခုတော့နင်တို့အတွက်လိုအပ်တာတွေစီစဉ်ပေးဖို့လာမိတာလေ။ငါတို
ตัวเจ้าโอ้ตัวละวันนี่โอลาดังจาระเสมาเยือกลุ่นแต่เดินจาไรเดย์อะไรจังไรอะไรเลยปาราบอกฮะแต่ชาจังกิสารินเนี่ยใส่เทมาโชคดีเนี่ยมาเวงาตัวเราไม่ฮะเนี่ยเราตัวเราจะดีวิญญาณเราเนาะทะเลเนี่ยอยู่เอาเปลี่ยนใจขามาโรตัวเราถ้าปูโมโซเรเชนิโกจุยาเร่อุกของพายันธรรมะแต่ชาเซนพันจอดเจ้าเพื่อมาเซียนเอาเดียวยังได้ใครได้ด้วยเซียนในทวีตัวเรียน อารมณ์มาดียาวไปเสียงนี้แค่ยาลดเตะสองตัวจังตียาเลยถ้าจะอุกของพายมามีอาสวะแค่ด้วยนี่อะไรเพื่อเสียไม่ใช่แบบนี้เราเงินไปลบยันสามเลยชีวิตเสียนิวเล่จะเป็นบุษราเลยอาจจะโดนปีเอาไหมแต่ละสิบปุ่มนี่บ้านเสียดอเรนเวียนปีตัวเสียนิวยังชักเก็บมาไหมพี่ป้ามาลากว่าพี่ป้าเสียเย่จะโดนตัวสิบปุ่มนี่บ้านเองอาคุพี่เจ้าเกษาตัวอยู่ตายอยู่พี่เจ้าเกษาอยู่มหาปุโรหิตเนาะเท่านี้แต่มาได้สายมือมือสวย นับเพื่อสร้างทะเลพิเศษจังมิชิวเลยที่เราจะนอนรัวเรื่องพิเศษสบายดีได้เนี่ยอากาศจะในตัวหวานตาในมาพอที่ได้ในมาเทศัยจะคู่กันเปลี่ยนไปเราจูซ่ามาพอนี่มาเปลี่ยนมาในเสียอีจอดเรื่องเวียนไปตัวเรื่องสนักการงูตาเปลี่ยนพันในเมื่อสุดยิ่งจะนอนรัวเปลี่ยนรัวยานในนาเบลีแต่ที่เนี่ยเราจะบอกว่าเมื่อคู่รัวเปลี่ยนรังอาเปลี่ยนแต่ยาสีดาเบลแต่ไม่เสียอยู่จะคู่รัวเปลี่ยนเสียปัญญาเลนิมังเย่
ก็ชาวมอบ่าวจันโอโตเร่เปลี่ยนรถตัวเรือสุราบดูมาอดีตมาปีบ้านเองประตูไม่ลงมาเลยมาเปลี่ยวบ้านเองซื้อชาวบ้ากว่าคุกเรียสยายตรีท่ามากะสยายมาเย็นลงมาหัวดูซีว่าเปลี่ยวลงไม่ยันดูชื่นในวิสุราบ้าเองจันโอเนี่ยนิมังโตเร่ช่วยแค่นิมังยานเนี่ยพิวะไม่เลยนิมังนิ่งงามไม่เสียชีโลไม่เลยจันโอว่าเพื่อแต่เกษารีมีอยู่ลงเนี่ยเทนี่มาหัวละหัวเด้เนี่ยใส่เทมาประตูรถเทนี่ตะเลย ใส่เทมาเทนี่เอาไปชิบาดีเลยแล้วส่งแล้วไก่มาไม่ดูยาดีละเปย์เปียวลูกเพียบามเลยทัพเช่นเนื้อตัวลูกเพียบามละโดยจะอันนี้เนี่ยดูนี่มาเพียแค่นี้บ้างไหมงาดูจะมาสวยมาเนี่ยเนื้อมาแค่เพียนี่เฉยมาคุโลกุนีเปียเราเว่งาดูจะรู้ยาเจน่านี่จ้าละงารู้มาแค่เพียนี่เฉยมาคุโลกุนีเปียเจสุจะมาเลยนี่มาเย่แต่หลังเลยเจสุเดินเสียมลูบ่าวหาเนื้อไงเสียเสียแต่หนาวน่าเลยสวยแม่งาเจน่าไป นิมังสกัดจารีคำยานเนี่ยพี่ว่าจะใช้สายจีไรเดย์ตัวมาเย็บเนี่ยว่าเอเยเทมาอาจจะเป็นยาสวาปานีเรสุราโรนิมังเดียวมาเคยจ้างนายเกโรบาจีจอนาเทมาเซนเดกังกูไล่แหล่ชาพุยารีอารมณ์มาลอยกุเรียงรำมาเฮบีทวิเมเลจูซาบิโรชาพุยารีสักแค่มาชีเรเซนุยารอเลจันทารามาเฮเดดระอาตอมพิโลมียาเดบีจอนาเทลยาวเจคามาโรซอทิงยังไม่เอาหนัวจันนิยาอุนทันพงเชนเนอโลตมาตะชัวจันนิยา นิมังอาตันยาสีเคลียบอยู่หลายชาติเลยจอนาลีลีมายามยาลีลีพี่ยาจอนาเทมาจะนานาบาวารีเลซามูรียาลีนิยารายมาชินียามีที่ยาวมาไม่ยอมจียาโรบีใส่เทมามาเต็งอาลูน่าจะเซ็นทับยองอุไลเดเอริคามาโรจงพิจารณาเรื่องนั้นในทุสันโลชิลารีจีดงดงดงสเรตันนิมังใส่เทมาอันนี้เงี้ยเอ็งอตัวเร่จะรู้เนี่ยด้านในแหล่งอุสันเต็งไกซังพี่ยาวเชโกจะพี่ ดูตอนจีไรเดแต่จ้าอย่างนี้เอาเยาว์ใจค่ะแต่เป็นอากาศจันยานี่แหล่งจีไรเดจะจงจงในนี้เนี่ยแต่มาจะชาโมเพนีเอากูจุ่ยลองจานี่เดนวลแต่จีวิยาแต่กังสีหันดูเรเป็นสีจันยากูทุยานี่เดตัวจะปอดทันในเจมพิบีเดนิมังอ่ะเอ็งว่าตัวเรดว่าชีตามาจ้าอย่างตรีท่าชีบ้านยาวลูกจะพิบีเนี่ยนี่อาศัยตัวเรดูนี่อาศัยตัวเรคามา แต่การเจ้าเนี่ยตีไม่ชอบปอนเนี่ยไม่ได้ด้วยชีตันชดตัวเรียกมาอดันยาตัวเรียเอริคามานิมังงานยิ่งเบี้ยวยันนี่ละเอริใช่ไหมมิมิมีสิ่งรามาไม่ยอมในละเอาลูกใช่แล้วเอาตัวเรียแต่ชาวมือบุตรเป็นจีเดบีเย่เป็นสีมาปอนนี่เดจังมาพยายามกังลาเรียนนาจิโอตุยาเรจจานาพิบีเรียเนี่ยเราในเรานี่ยมาเห็นตาปราเกตุเย่เย่นี่เนี่ยเปรอะนักข่าวเป้าเนี่ยกะอัดเรื่องอุทัยวันนี้แล้ว ลู่ยูเข้ามาปนิเดนักข่าวเป้าปงสามยูพี่นิเดปัจจุบันนี้เราอดทนใจละอารมณ์ชมีจีไรไม่สุ่ยแต่เป็นเหตุเป็นสีมาปนิเดปงตรามาเจ้าเสียเข้ามาเรตเย่ตะแบบเนี่ยนามยูเนจูนิรังจ้าจ้าปูวิโรจ้าเสียเข้ามากะเป็นสียานิทวนิเดนวลแดนจีวิตาพี่ไปเลยลิงอาจังแค่ชีเดนวลแดนนุยาชีบเวจะเข้าเย่เลดันวิเกตุลู่ลงลูกชายเลี้ยชินิดาอะคุมาติยารากะจะจงดงเนี่ยมีเดอแดนจีมา แต่เขาไม่ชี้เนี่ยกูหน่วยเลือดแดงจีเนี่ยทุ่ยลามาโบราณเจมพิบีเดจีสุเรตังอารอปัจจุบันนี้ยากันในอดันทันในจันทร์พิบีเดนิมามาจะเข้ามาไม่ดูบุตรเดจังมาพูดกับนายเตเป็นจิวมันมีอะไรไม่ดูยังไงค่ะมาเอาใจเนี่ยจูเทียนจงลงตัวลีเดแต่สองเป็นจีบาละอาตาวันนี้เดแต่สองเป็นมีจิตคำว่าดูบุตรเดเส้นอดันเป็นบีโร่ลูเรนเนตเรสันอยู่ไรตันนี่ละดีแต่เป็นจีเรพิยามี กูว่ามาเอาเจ้าเรียบเช่นนี้ตัวเองหน่วยละแต่อัจฉริยะทุ่มเผาตาดาพี่ยามีจะรู้ใจมีรอยจะรู้เนี่ยหน่วยละแต่หนุยานิมังกูไล่หลังทุลียานิมังมาตัดส่งสามพี่ช่างเต็งลอยเนี่ยเนี่ยใจจวงกูหน่วยจวนยาสวยหลังจวนเนี่ยทุ่มใส่ตะเกียบสุขเนี่ยเว้นตัวลีรอยนิมังมาตัดส่งสามพี่ช่างเต็งลอยเนี่ยอาจารย์จารีขามาน้องมาไล่หลังเด็กสองเป็นหน่วยอาจารย์วิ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 เจ้าเงี้ยลีรอย อาตาลูกาพี่แกยังตียาเดียวเอลามากะจังมาพูดกับเนี่ยพี่มิวริโกมาจ้องแกบุเรดว่าเชนเอมาจ้องลงนี่แล้วนี่มาฮะไอ้ยี่ก้าวเนี่ยเต็มใจจะเป็นเอามาวิญญาณนายเนี่ยเป็นเวนเจนเชนิโกน่าสนใจจอดคุณลองได้เสียงยินดีนี่ละแต่แล้วในชายเนี่ยโดนอะไรจะเอ็ดเรามาแต่ตัวเรียอาตังกูลงว่ามาจ้าจะมาเนเน่รอทุ่งสันตุลุชิดี เอริคมาเบตัวยังนี่ยังนี่ยังเนี่ยมาวิลาเนี่ยสิยานี่เสียงอดันจะใช้จ้าไรดีนิมังอ่ะแต่สามีอดันเนี่ยมามาสุเรดระน่าสนใจไรดีจิตรคาจ้าเรตังอ่ะแต่สามีแต่มีมาเข้าไป
Taman Senegang ye oda na pibiri. Nimaunga, Mimiro Tama trapi dwane sema ye atan pima, Gangswa, Mimiri dwa, atan jayas yu amyan dwabu dwa, Chilan kata dwa lalai de. Nienguyara magang labi. Sema banking ye shima, Desong binzi dbiya ga se tare dwa, Sema kamya biba mshibi, Shima dota namaso da pinida. Anao yao lare nwe letan zidiu, Namaune boto bilai de. Tapi mele, Shima biba mshirobi. Sayale moyo nibi pite dwa, anaka kama mahobi. The pibi net the song pinzia shu dulari. Sayo milau deniao yao labi. Samaga anye pizza, adago all ide. Erika the song pinziale, adamaka oyo magabine, nuela denine pinzio, the dom yu miao tulide. Erika mami atenia demu pianguari. Samaya o danza, do dulari at that zayabi, kanadaro, suezo senzi de gau tulari. Nimama, Swayzong Sayanziu Milayaidra Nilong Pudari. Daman Tini Suino, Swayzong Sandia, Du Beninema Alubi Mama Hobi. Akuro, Semago and Ye Binid this song ping on Milaydani. Nimamu Kium Saipi, Letanwe Dian Yan Pinid this song ping to Shiasu, a shane Binwentopi, a swane Totalida. This song ping to Tangani, Tigane attend a tap on our bureau, Nibogo Wongne Leta Dolidi. Nibogu leta dodoli, Dianya Pianye Nuleta Shibiga, Singu Yabalide, Singa Tarana Ledriu Bamideka, Lunidi Nuleta Atonia, Singu Rego Tonguinori, Suezo Sensi Yetne Dan Bao Odanuya, Dorema Betin Tadualidori, Sema Bankima, Bianyema Ludorane, Dorego Wimbia, Nimanga Nagani Bilai Dolidori, Delone Nimama, Trapi Dore Semago, Duluyago Pian Pian Dandan Dwabu Dwa, Nimaunga Singu Chobiyenine, Jogu Bobiyenine Dachin Surori. Erika Jama Sosua Moyunide Semama Dabo Jabi, Bomani Tao Yau Dwara. Erika Ma Nimaunga Sema Bankingu Si, Suya Sakangu Biangiri. Abiyamaro Andiyane Maduyabene, Sakangu Chochomomone Biyau Dwari. Sakangu Biyau Deka, Sotiruale, Dacha Pamitare Senegangu Biyari. Apwedari Nedride Kamaro Nimaunga, ตู่จ่องด้วยเลยหาได้จ้องนิ้วเปลี่ยนเปียวเปียงไล่ตัวเลยจะลงเนี่ยจะไปแข่งใจกันมาอู้คงพายันเดียวเส้นสักครั้งอู่ทะเลสู้จะคือยามลายเอรีทะเลงอู่เตะสองลายตัวมาอู้ระดับนู้เส้นพังพวยมาเอาตัวมาเรียบเฉยดีจอร์รี่มานิมานุพยาลูรินเอตุเกดีนิมานุเดียวโดดเตะสองเป็นเอตุลูสุลาเตะบิลูทะเลจ้ากี่อาบีเมื่อจ้ากี่อาจะเก็บไปละตู่ลูเดียวกันเตะเตะช้าช้าเปียวไล่ตาบีมาหกเพนีโนดีเกย์สามอยู่เปียวมาลาบี อภิณิมังตีสุรัตเกเบลัยอภิเลอาจจะเปียบอยู่ในมามเลยแต่เกลือตาดีจะได้แม่เมย์สวยน้อโต้เสียมาเก่าเสียไปแต่เกลือมาหอบปากสีเนื้อลูกมีอันนี้ผิวดีอย่างอาจจะยังเจนข้ากับสุดดังมีเลยชัวร์เอโก้ตัดชาเส้นแผ่นเผยริบยังวันลาได้นิมังนู้อภิเลลาลูกทัดจีอาริมาอโมบีจะไปแข่งใจข้ามาลูกเดียวกับปีลาปีรออุตังพงศ์เชนูเผยริบดอริยานิจลานิจาบีเดหึนิมังปาดีไล่ จะนอนเล่นเตะจ้าจ้ามาที่เอาตัวรูปยาลาบิสเรตเรนจ้าลูตาลาเปียวปีอาเอเอเจสุดที่มาเลยกูนี่มองเตะตัวบิสเรตเรนจ้าเตะยาลูนี่บ้าทัดใจจ้าลีเดอามาเย่ดูสิเนี่ยด้วยยังกูอยากมาเตะกูลาบิเชยสมาอุทานพงเชนูกาเอียงวันลาเราเปียวตัวเนี่ยเสียงยังกังงูดูเลยยาเรด้วยอุกงพายมาวันตาตัวเรศนักกังเปียบาลาบิฮะจ้าเปียเสียงยังกังมาพามิลาเรฮี ไอ้ลูกโอเห็นดีเด็ดแต่หนูจ่ายด้วยยังเนี้ยผิวอ่ะลูกเอาจ่ายยานี่ดูเว็บอยู่ทั้งจีดีเส้นกาวเนี่ยลายตัวเดียวเส้นยังงูเนี่ยคนลายตัวเดียวมามานิมาอุรมาดูยานทีวีเอริชิมาอุกงบายยาแล้วมีลายเดนิมาโยเฮเอริคามาเส้นผ่านตัวมาเรจ่ายมาลายลายนิมาอ่ะเชื่อกูชนะไปอ่ะจะเอาดีมาสิไอ้ฮะโฮมานิมาไปฮะที่ลูกเรามาโฮมาแต่เรนลาเปียวตัวนั้นไป จะรอเสมาเข้าชีวิตดูดีไปดีมาชีวิตดูดีเสียบุญยาวจะไม่ลาเปียวตัวเลยไอ้ลูกพี่สาวเนี่ยจะเสมาเนี่ยนี่พี่ว่านี่มันชีวิตเสียวยาวตัวเปียวนี่มั้งนี่มามันพี่ปู่เนาะงาบามันพี่ป่าวเนี่ยไม่ตัวป้าเปียวเลยโอ้บามันไม่ป่าวไอ้ลูกพี่สาวเปียวเปียงเลยตัวเรานี่มันอะไรเนี่ยนี่พี่มุยาวเจ็บเปียวน้ำเลยไหนพี่ตัวเลยสักครั้งอุปยาวจะเปียนเอาจะมาอาจจะจะไม่งูตียาเลย เอรินียาเนี่ยเนี่ยผิวเย็นเนี่ยมาเนี่ยตาเด่นนะกูนี่มองที่เอาตีกันยังไงดีโตเซเนี่ยนี่เอโตดูแต่อดานุยาเป็นเหมือนจันทวัยมาสุญญานี่ดี
ตรงนี้มาเวลาเรียนยามาสักแค่ไหนเดี๋ยวเส้นพันธุ์มาพูดจะพูดสิเดี๋ยวถ้าชาวโมเป้นิมานุพูดตามพี่ไปเองยาวไปจะยาวใจค่ะอวิสิมาเส้นอดันอดันยูจะชัดใจเลยเดี๋ยวนิมานุสักแค่ไหนเนี่ยเนี่ยมาเวลาเรียนยามาเส้นยังอดุษณีเดี๋ยวถ้าชาวลูกจะสูเลชิจารีตรงมาเส้นพันธุ์ยังลาจารามโฮเป้เนี่ยยังจะประกาศเกิดตัวเป้นิมานุจะรีโกจะเมนเจ้าชายยังอยู่จะจุเน่เรียกว่าสวยยาวในจ้าจะน่าพี่ไปเอง ทารุจ้าจ้าอุตานีจ้าเนียบาลาทารุเช่นเจ้าชายเป็นแต่พี่มาบ่เส้นพันธุ์ในตุรียาเส้นยังอุณหภูมิเนี่ยมาจะรู้อัตมาเป็นยังสุราตุรุเลติจ้าเหตานีแต่พี่เมย์เอ๋ลูกอุไลได้มาเส้นอัตานีเป็นเจ้าหามาทูซามุลาทารุขอลาเรเซียงเนี่ยลูกอุตานีเป็นยังอะไรพี่เซียงพี่มาบ่จะรู้ว่างารุนในสไลด์อ่ะอุกอบายโนอดอลีอุทินาตัวไอ้น้องแต่พี่เมย์นิมานุไลชาลูเส้นกางเปียงอะไรเปียงเส้นยังจะเข้าหนองพามิลาตีเดมาฮูปุลา อะไรเลยนิมาสุเรกับชินิลูกบ่ที่เขาหน้าไม่ใช่อุกอบายโนดูเขาอย่างบีงารุสิอาชิมามาดูท่ามาอามาเมจัดเถอะตัวเดรีเซนชาบุตัวจาระงารุลงว่ามาตีไล่ปลางารุเจนเซียวยิ้มมีตัวลูกเจเดลีตัวจาระพี่มาบ่ตัวเดรีเปลวเวลิวเอปิโอตัวบีเมอะคุงารุตีลูกน้ากันนี่ไล่ลานายมีมหัพพลาอัตตานิยาลงยิ้มตัวบีเนาะอัลลูซาไลจายาตัวสักแค่ชาเนียเป็นยามาเลยฮูบานาชูเรมาเลยฮันจาราบ่ เมนูอาหารกูตัวงารุอาดีบกูตัวไปอ๋อเสียงยันอยู่ตัวสักแค่ไหนจันทร์มาเมื่อวันยังลงมังชาชาโซฮีเอ๋ลูกพี่เขาสู้ได้ไหมงาไงเอาตะเพื่อสีเขยไปอ๋อเสียงยันเอาชีอาสิวตัวจังลีดอเร่แล้วตอนนี้มันอะไรเนี่ยข้าจะมาโชว์ดวงอ่อนเช่นในตัวจีเรค่ะอาจารย์ยังเตะส่งนี่เรื่องเรียบยังแต่ยันเนี่ยเลจานี่เรื่องเสนาเก่าเตะส่งนี่เรื่องเสนาเก่าเสนาจงเล่ไปอ๋อเน้นสีทาร์ดว่าเสียงยันเนี่ยเจนีบีพี่เต้เตะส่งเป็นเจดีเป็นว
ตาชาตีเราจะทำยามิวเราไม่ดูยาบีปลุเล่บ้ากันกางจันโอเสมาพ่อแม่เนี่ยเสนกางยาไล่ปาดีละนิมานัวเอริสเซียจะยาวพิสูจน์ไปบีโร่อาจารย์เงยตาตาเรขามาเซียนกางเนี่ยจะช่วยกบยังไงดีสักครั้งกบยาวเด็กขาเชนิกูอุคงไปอยู่เปลี่ยนเปลี่ยนไปเลยเดเจลี่อาจารย์ภาษาจาบาละป้าเจ้าเมียจะรู้จันซีอะไรไม่ได้บ่าวป้าจะพิยามาเลเซียเย สองคนจะตัวเนี่ยมีอะไรพิรุษเสียสัตว์ทาราอาศัยมาเปลี่ยนอันยูท้าพิรุษจันซีอาพิมาบ่จะรู้ลูเรนเนี่ยมันเป็นตามีอะไรแม่เนื้อเวียอยู่สารมาเบ้อะคุณรอตู้เสียตนาตู้อาจูเปียพิรุษดูการด้วยจาราเบ้บ่สกอลามาสามันเดเจจันเน่งาจะกูยาวจันซีเร่ดีตัดตามาพิรุษเน่เสียตัดออกมาเจริญลุ่มอยู่สิกุเรมเทวนิมาวงาดอดาทวันเรียนยานเนี่ยพิรุษจีเน่พิยงไลเด่เนี่ยตัวลาพิรุษเสียสัตว์ว่าข้ากาตีเตียนทลายดอ อะคุณรู้จังสิยานี่มาบ่งาสักเรียตู้จีลงมามีอะไรไอ้ลูกไปรูปยันพิวามาเลยกูไม่ใจเลยชูชูตาตาพิวมาบ่ฮะกูไม่ได้แต่เพนีรอไปรูมาหันสังตาบ่าวงารัวมายามมียาดับผู้พิวยันพิวเร่ไม่เร่ปมเงินเล่นไม่พิวได้เจ้าท่านนี่บ่าวเนี่ยตัวบ้ากาตาตาทุ่นเนี่ยเว็บพิวปีนี้อ่ะงาอุตส่าห์ตุเล่ทยาวตัวเราอดจีเนี่ยฉันรู้ละเอ้โอ้ ไอ้ลูกตัวผมอยู่หรอไม่ใช่บ่าวฮะเนี่ยเส้นพันเนี่ยมาจอลูมีลาสิกาบวยยาทาวิเมลูกแก่ๆเดี๋ยวนี้มาหรอต้องเงียบชนะไปเนาะในตัวเรามาจะคือกูเพี้ยเดี๋ยวแต่เรื่องจารุงอ่ะงาเปล่าเสพบุกยาทะเลสุดนี่ตีเหรอฮะงาตัวจารุงเนี่ยเนเน่ลีมาเสถียรมาเทมทาวมั่วละงาประมาณเทมรีบานเนี่ยเนี่ยพิวเย่งาเนี่ยประมาณไอ้ลูกตัวผมอยู่ไม่ใช่บ่าวฮะงาประมาณเนี่ยเสพบุตรเดี๋ยวงาเล่นเนี่ยด้วยอันเนี่ยเสพบุนี่อ
ก็วิ่งเลยจังไปพยอมหนีเนี่ยพ่อมาเลยเล่นตาพยอมใช่ไหมหนีมาสก้าวิ่งเลยจังไปพยอมหนีเนี่ยพ่อมาเลยเล่นตาพยอมใช่ไหมหนีงาพ่อมาไปลุตบอทางทะเลงาเนี่ยพ่อมางี้สิงเรียมยึดตาชินียาบ้าชินีมีดาบ้าทำไมไม่พยอมตาลุไม่พยอมเบียเคราเวลีงาเส้นตาไม่เจอลุมีมามาเข้าตากูพ่อมายึดตาเส้นตาบูทางทะเลตุ้มยูเวช่วยเจ้าบุสมพิธากีราจะเก็บเวลาเองเนี่ยเสียดีสก้าจ้าระงาวันตาไล่ตามยานิพยูเย่ยานิพยูหนีงาไม่ได้เอาตะเกียงละ
ตัวจ้าเนี่ยเสียอาชีพมาเป็นเนี่ยอารมณ์แบบเบียวตัวมาสู้ลูกอะคุณเอาตะเกียบเบียวเนี่ยล่ะตะเกียบเบียวเนี่ยลีเนี่ยงาพอมาเป็นลูกตัวท้าทะเลสุราดาอาชีพเบี้ยวอะคุณเอาเลยเนี่ยล่ะจีล่ะ
เนี่ยตัวเราตีอาวิสระงาบกับเส้นสายเอามาบ่เส้นสายอะไรเส้นสายเราบ่ตีตัวมาจากสีเหนียวเนาะนี่มั้งอาจจะเกี่ยวกับสุราอาคุปเปียนเบียวอาคุปีเบียไม่รู้เทนิลูลาแล้วมาขนาดเนี่ยอาพีสุราจะเชื่อไหมแล้วแค่ไม่รู้เสกุเมสุยเนาะเนเนอร์เส้นสายเอามาบ่จะทำยังไงจะกูเล่าขนมาบ่เนาะงาบได้ดามยานิพุยเอาคุมาเป็นเสียอยู่เลยนี่มั้งนี่เอาตะเกียบเสียมาหูละ เชิดาบอกมีอะไรพี่เอ๋เนี่ยบอกมาเนี่ยก็การเชิดางานนี้เอาใส่ชั้นต่างท่านให้หมดจู้จ้าว่าไหมแต่เราเล่นรู้บ้างมั้งเอ๋เดี๋ยวเนี่ยเดี๋ยวติดสารชี้ชี้เนี่ยเชิดาไม่สนเอ๋ประกาศตั้งหน้าเรื่องรู้บ้างนี่เอาไปรู้ข้อไรเด้มองรู้ข้อไรเด้เฮาล่ะงานนี้พี่ว่าเปลี่ยนไปแล้วเขาเนี่ยพี่ยานี่มองอ่ะงานนี้พี่อยากเล็กเล็กนะพะกูสู้กันท่าไรลีดอเร่กูอ่านท่าไรดำยาลีเอ๋ ตอนแรกจะเช่าเราไม่ได้อันนี้อันนั้นใช่ไหมมาด้วยจ้าตอนนี้แต่เราเนี่ยมาแล้วมาแกนตอนนี้ที่ยานีตอนทุลาร์เอตันนี่เราตะขาตะการจ้าเลยไม่รู้นอกการเล่นอะไรเช่นนี้จ้าเลยเนาะตอนแรกสนิทใช่ไหมวะตอนแรกใส่เช่นอะไรแต่มีเบสยังเนี่ยตอนทุลาร์เอตันมีเนี่ยจุเร่ป่าวไปพี่เบสตีท่าจ้าฮีเอ๋หนูที่ยานีที่ยานีตีเบสไปแล้วป่าลาร์เอตันนั่นอยู่อันเซนเต็มยังอ่ะเคยสักเคจังเลยเราเลย อาจารย์จ่ายค่ามาแล้วก็เล่าเทมาสเลโก้ที่เอากระเป๋าชาลัยเดียวด้วยแล้วเทมาเปลี่ยวจ่าตัวเลยเฮ้ป้าพี่ต่างเลยงาสเลโก้ประตูเป๋าชาลัยเลยไม่ตีบ่าวกว่าเมื่อวานนี้เอ็งไอ้พี่รู้จ่าตัวรับเทมาบอกว่าเฮ้กะมาไปเดี๋ยวละเมียเมียเล่ากว่างาเจ้าลาบีป้าเจ้าเสียชีวิตเลยขณะจ่ารอหน่วยเลือดจ่าจะกว่าพี่คะแนนเล่าชาตัวยาแล้วเทมาสเลโก้เปลี่ยวจ่าตัวเพียงเอ เอริคามาโรมันนี่วันนี้เป็นสักแค่เชียวตลอดตัวบ้าทับยี่โรเร่ตัวไทยนี่เองถือว่าเฮ้ป้าพี่ต่างเลยแต่เป็นแม่เปลี่ยนเพียงแต่มาจ้าโรเบ้ไม่ใช่มันเอามาเบ้ตัวไทยนี่ตัวเย่เจ้ากูเดี๋ยวนี้ย้ายชาลัยตัวลูกเปลี่ยงเงี้ยแต่จะชาปนาเบ้เชื่อกูเปลี่ยนเลยจ้าตัวลีโรเร่เอามาเลี้ยงลูกจะคงต่ออ่อนนัยไปรอตลอดตัวบ้าทับยี่ลีโรเร่สักครั้งกูเปลี่ยนดอกจะชาตุเรียวไว้ไม่จ้าละป้าพี่ละอะไรเจ้าตัวตัวเย่
song bay nay tango tabu taja a dra. Taroko tango like that, the song bay nay a pianim la. Ha, mahota, the song bay nay a lumina mune, no let any by loop your day. A good did the penny a bama to yaw, show you the penny bagua. Erin nay yaro, now tap me the and the amount to yare dra, gamoswa a zare. Nimangaro tosa die, a quay darin a domini bene, the benzi de me alma, diante eac duani dao. Now the name Manalino, Nimanga Bioli Day. Diane Ki Same Soye, Yanni by Tilama, go long down to Yang Lime. Hansara Bogwa. Jano Dangwea, Lampia Bion Suro, go long down to Waya, Piamala. Daro Mintabobe, Bianza Lepian, I only like to like it Bogwa. Elo Udai Toka, Lita Mamane Bioli Day. Mana biting a sabiro Ki Sataya, Nile by Tilama, Dole Mashi, Dango Kubo Kuya Dali Rore. A cool lamian yarniaga, go long down the way. Never kill out Domes to no young lady Marie. Nimanga lenu to Biaredra along at Lanzi Zari. A not down Zobuani, Dodring Uyao, Biasenzara. Now so Nanny by Tilama, Peter Petama, Tony and Zidi, Moni de, go long down the Wago Yau Zali Dore. Belule Udanzo. A drill the carry Wimala. Moto Domasu Ramate Mutineno, Manale Mabe went I Magambi Ula. Dalekanawabe, second time in the eye, which are apple. Tello Piosuga, second time in the ago, line and zita lidore. Now wangu yau deca, down za drema, lutan to danine, saka pio danu zara. Tabie, tania matania, donania, bongi duly, udua miare. Siai, who down zarema lutan mille zare, luidile duyali. Tello pioredra, agaunet lenni miane, toji ekama. Pama mashibala. So, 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 Any as she did. D. Tinigo Mino Udainzoa, same as Tari Hane and Al Babi. Nima, Mimbalo Niale, say out the Nimataula, don't
ตัวจ้าเส้นนี้แค่ไหนเราเต้นนี่เลยไหมเนาะใช่ป่ะเร่จะน่าตัวเส้นมาปุ๊บวันนี้เอ้ยลูกพี่ก็เปลี่ยนตัวลีโร่เร่เอริกาอุดรจะมาน้ำเลยเดียวมุยานี่เจ็บไปแล้วตัวนี้เปลี่ยนตัวลีโร่แล้วน้าตาเนี่ยมันน่าไปใช่ไหมดังจ้าแล้วก็ทราบไปว่าวันจ้าเร่นี่มันก็เสียงมาแล้วเปลี่ยนวิญญาณไปอุดรจะเนี่ยสกัดจ้าเราไปอ่ะน้ากันนี่ไรจ้าน่ะนี่มันเป็นสิ่งเดียวมาอามาเยี่ยมมาตัวลานี่เร่ไม่แม้แต่เรื่องมีอะไร แต่ชาตุริยาเราไม่มีอะไรตัวมีเนก้าน่าจะได้ตุริยาชินีแล้วแต่ช่วงนี้มาอเมียจีชินีเอ็ดว่ามันล้มละดังเช่นนี้เลยลูเรอนายามาพิโอเพปีราโกลังดังจามาเชจีพเชเดว่าเชยโดจางวิยาเร่ดังจางแล้วเนี่ยน่าสนใจยาวใจขามาโรอปวานีตัววัวเนี่ยซีจานีเร่เชริโกเจชิยาวยาวตัวจาระเอรินียาฮะนี่มันเอเทมาดุยกันเร่เอเมเทมาดุยาเร่เนียดาพเชปีเร่เชริโกเจชิโกยาวโดนี่มันก็ยาไลเดว่า อาลุงอาบายยัดดันตัวเราขมยารู้ยาวเช่นนี้กูลองดองจ้าสระตินี้เอาไว้มารู้ว่าตินี้เอาเปลี่ยวเวสัตว์ทลายลุ่มยามีอะไรเช่นนี้ล่ะแต่เพียงพาร์ตัวลาจาราเลยเมนตินี้เอาอีกอย่างพูดเรื่องโบราณนี่มาเจ้าตินี้เอาจะเข้ามาไม่อยากพูดเบาแต่ว่าแม่ขมยารู้พาร์ตัวลาเลยสระเจ้าตีเลยเปลี่ยวเบาเส้นเต้นยังลาชาจาราไม่เข้าละไม่อยากไปรู้ตินี้เลยจะเล่าอันนี้ยังไงนี้เอาจะกูจะกล้ามารู้แต่ชาจาไม่เข้ามันเอาตีไปเลย จะเพี้ยนเส้นเต้นใจชี้เนี่ยเหม็นตีเดียมละนี่มองงาเขาเงียบยังไรเดเอริกาอุดรจารุโยสาวคนจารุบาเสวยสาตัวจาระเป็นยามาเลยเชริกงซีดเรามาเส้นเต้นใจชี้เลยไอเดียมาเส้นเต้นใจชี้ไม่อยากไปรู้ดีอะไรขมยารู้มีอยู่มือสวยอุดรวันเจจ้าบ่แต่ว่าไม่ตะกุรอจูบยอบยังซีอุดรวันไม่สวยเนาะอันเดียเนี่ยดูนายเนาะไปรู้อันเดียมีอยู่เลยปลาโลกาตารี พระโลกาตาริมยาเช้าเสียงมาลูกว่าตอนนั้นเนี่ยด้วยพระโลกาตามาบังคับนายมูจะเลือกอุดรจังหวะตัวยังละเทมาตอนนั้นก็มีอภัยเนี่ยอาบังอายันแต่ตอนนี้เปลี่ยนเลยเดย์เฉยงะนี่แหละวัยเชิงอยู่ยาวลาวีอุดรเราจะนอนไม่ไหนหนูขมยารู้เวลาเว้นตัวจะไปรอเอ้ยลูกเราพยายามเลยกว่าไม่อดใจอาจจะเจ็บไปรอคนละคือสอนอะไรปุ๊บพยายามมาบอกก็มีเลยเจ้าการรอเปลี่ยนเต็มเปลี่ยนไทยดาวเปลี่ยนไปบี จะน่ารักขมยารู้ทบไปไล่ปุ๊บไปสู่เลยอดรุ่งยังไล่ปุ๊บไปยามาบอกไอ้หน้าอุดรจรุงมาเชื่อเรื่องอับเบียนปะมาแล้วน่ากูสีกันทายลุงอายกูอสังทากเก็บไปยังเอาเชื่อเรื่องดึงเงินใจยังเพียงใจตัวเราแบบมีอะไรกันจะมาสุริกาสร้างจุลีชินีไปรอเราเชื่อเรื่องอากาศในตัวไปรอดรุ่งเงินไล่จานี้เจ้าวันนี้ท้องเจ้าไล่กูจะดึงเงินยาวตัวเลย นี่มองแล้วใช่ไหมแล้วในจะมีตะลันเนี่ยจะตะลันตาชีบีมาจ้ามีอยู่เนี่ยเชื่อสมาร์จดึงเงินวันตอนลีโร่เลยอาจจะไม่เงียบใจค่ะจ้ามาพยายามเก่าในตะลันจีดกางเงินแล้วมีอะไรอะไรด้วยอาลุงอ่ะเทียนตอนลีเลยแต่ดูตามแม่แล้วจะเนี่ยมามามาจีเย็นนี่เลยไปรู้จีดกางเงินแล้วมีอะไรด้วยจ้าหน้าเชื่อไปเลยอาลุงอ่ะตอนนั้นด้วยเนี่ยแล้วใช่ไหมแล้วในมีอย่างนี้เนี่ยแล้วทุจีเลยค่ะจ้ามาท้องเจ้าอยู่จีเมนตีอะไรอาเบียมาร์ร์ยันนี่
bin, teru wenare down jah awen bau bagani, tu jahre daniu, sa den biro jahre. Siho dan tene, siani nya wenare yodala. Siani wenare ro, biba mushi ro kado mabe. Melotaro le yirukone wen bijaha bogwa. Sui don sure danuya tepi bine ni labi. Among ye tema, lo shang ni de meme transi rigo, mate makwen lam yare. Huma, pale, huma, meme ri lania miemula. Maho bao ha, the benziri li dilu lonia ba. Eri the benziria, li dilu lonia mobu, marusio lania ha. Eri ka jama de de tata, lanzi la deca, lune pondaran dulare de son benziriga, te gaya la gayane, the dongaya shiasio, lani tata na piapirore. The beata lo dona lula, maru dotonia nyala. They are dota male, huma lania pia nabeo dome. Did Orema the song binu shielu piotan tabulagua? He, tapia tana nebiagua. Lungayoga tana drina lambia, tana tanima sunya donlidore. Tana drina piatole, maledi dian tadulaya, malamagani around yonabi. Eri tima, the song binu benziniama piaponide, bujiri duyani, nueletan shiri, muribama delulu delunan and tolabi. Eri kajama lungayodoma, a tini mahaman diaredra. She'd go drink when be and so sad. Dabby met me yarobi.
จะลูลูจะลองเนี่ยโชว์ตัวอะไรเนี่ยแล้วแต่เนี่ยเลสเว่ไปบอกเลี้ยงตัวจ้าเลยด้วยอุดรจะรู้มาเลยนี่มันนู้นขยันนักอะไรตัวใจเนี่ยน้องสองชีสตัวเสียแล้วไม่ชีดเลยอาการใจจะแค่ไหนอยากตัวเราจะขมยาลูกชายเนี่ยเส้นเต้นใจไหมเส้นเดชเส้นเต้นใจเนี่ยพี่ตัวลูลูเรตัวเลยเต้นใจเนี่ยจะคุยเลยเห็นจ้าเราไหมงั้นว่าเราฉันทำไปให้เส้นเต้นใจชีสว่าตัวมีเบี้ยวแต่ใจอะไรอาคุมาจะเกี่ยวชีสว่าตีอะไร จะลบย้อนในใจเสมานิมามาอามังยีดึงเงินวันตอนลีดอเรย์อุดายจะรู้ว่าตู้ตระหนี่มาพิวไม่จ้าวีอาจารย์จะรู้อามังยีเทมาลูดีเอาเปลี่ยนทัวร์ลีนิมามาเข้าตัววีอพิวยาวนักขามวยมั่วเซงมวยเนี่ยวิ่งออกจากเทโกช่องทางเรือพูดเดียวตาพิบีเรย์อพูดก็มีเนี่ยค่ะอุดายจะรู้มาย้อนสว่าเอ็งเอาตัวเรย์ขมยาบดูเลยเมนูว่ากู้ตัวเรียนกู้ดูจ้าวีที่นี่เอาเยาว์ไปยังดูมันดมยา อาตั้งเสียงเนี่ยเปลี่ยนทุกคนไม่อยากจะเอากว่าเจ้าดูดารีมาดิวเซนเซอร์รูดอพเชตเนี่ยอยู่ตัวมาเว่ที่ได้อยู่รู้ยามละกว่าเจสซี่จะเข้าสุราปั้นเสียงสุดาเว่ปั้นเสียงคนไม่เปลี่ยนอยู่รู้เปียบามเลยปั้นเสียงเป็นมาเลยเมนูด้วยเจงอ่ะขอตัวไปบ้างเว่จะรู้เปล่ากะอามาวยีดึงเงือกคนไหนเด้เฮ้ลากิจารุเฮ้จะรู้ออนไลน์ด่านเนี่ยยังตั้งเนี่ยหลังกูด้วยมาเลยดูแต่งเกตุแต่งในปอลาเร่ ไอ้น้าอามองยืดยันในสกับพี่เรตันลูดานิวจ้าลาเร่อุดายจะรู้ได้ไหมสุสุนยันยันแต่ในใจกูแต่หน้าด้วยเนี่ยเชิงท้าตัวเลยบ้ามารอมาดูยาวีปองมันตระหนี่มามีกงวยรีเกตุอพิวยังไม่ยอมเลยย้อนเลยสิบีลูดานสันตระหนี่เพียงจำมาพยายามเนี่ยเตียตะแบบปองสันนี่ปาลาเร่แล้วก็นู่นมาอามองยืดยันในอพยังอุดยืดทันละร่าเฮ้โฮมานานาปาวันนี่ทันละวีแต่หน้าเนี่ยเพียจ้าฮะ จะเล่าอุดายจะว่าโอเฮปิโร่และเทมาตานันเนี่ยแลมปิยาแต่ท่าตุเรียนเลยจังจังแลนเนี่ยแม่แม่เนี่ยกูตานันเนี่ยเปียจ้าอย่าตานันตานีมาสุญญ์ตอนลีโร่เลยจะฮีฮีจะฮ่าฮ่าเย่ตานีว่าจ้าลายาปิโร่ตานันก็เย่แต่มาตัวเบ่เชิกูจูนาระอันนี้อยู่ยาวเด็กข้าจะมาเตียตะเบ่จีเรียปองตานันเปียงเลยลาปีซาร์ร็อกวารอมเบ่ปองตานันมิวเนี่ยเว้นสวยยาจ้าลันแต่จะน่าจะงบยังเลยเปียจ้าลีโร่เลย อายุตั้งเจ็ดแล้วยาวใจเฉยทีสุญญ์นี้แต่หนุ่มมาเชื่อว่ามาเลี้ยงในปอลาร์คาจามาแต่พี่เนี่ยยังแต่ตัวเลยเอริเฉยมาเชื่อก็ตัวยังดีลุนยาวทลาร์เลยที่ยาวกับอภูจะเนี่ยที่ยาวกับนิมาลอืมลบาดารีลบาดารีน่าสนอเลยลบาดว่าจะตีจ้าราบาเวเสียอสวยจังตียาตุลลาปารีอุจูเสียตมียาเลยที่อุจูจะไม่ตันิตียาเลยจะเดินเนี่ยฮะ ตัวเหตุจำบุจิมาเรตีจ้าจำบุไม่เพียงไหนเนี่ยแต่ก็สนุวารีลบาทารียารู้จำบุไม่ได้ลบาทว่าจังอัตติจารีจอดาชีเอตัวฮะจอดาจังตียาตุลลบาชีเอตัวฮะเลยลบาจังตียาเรอะคุณรู้อะพูกุญปียาเจสุเตมาเรกุเฮเมนจะตามาดินยามาสเตนเตนจันชีเอลูปะดูมามาเปียวลีเน่แต่แกรู้เปียวไม่เมสุเอลบาจังทับียาลูเรตีจารีเมใช่จ้าว่าพูจะน่าปะดูมามาเปียวเปล่า ตาลูกเว่ตาดุตาดุมีเหตุโยตาผิวเสมอด้วยอภูฮะดีเซนสวยต้องจังปีไรปามีดาวยังปีรออากุตุเนมเกเนเซนพันธมาบอกว่าลุ่มยังเอาลูกโจซาปีรองามีจะนอมีรัวว่าอภูมีอยู่เย็นเม็ดดีบอกว่าจะรอเนลมาโมภูตาลูกก็ยังชาปีรออันยันนี่ลมายามาโปชุดตาบากเว่ที่เปียสิริอาแต่เซนเซนใจเดียเปียสิริมลูกปีนาบาดีเซนสวยต้องจังอุปยาเจสุเตมาเรภู ทำไมอพูพี่เสียดกูชิบารีพี่ลีกเว่ลูรีกูอันนี้เป็นยังเด็กสองเพนจิริโอที่กูเล่าต่างจากตัวไอ้มาเบ้สองเพนเนี่ยท่าเสียจะมาเรลูรีเนี่ยนี่ยังเรียนมาลาจาวูอพูเนี่ยทำยังปีบ้ากำมาบีกเว่ทำยังปีบ้าเม่นักสุยลูรีกูอันนี้พี่เสียรบ้าวจะเลิกกันปีไรหรือยานี่มันเลวันต่อพี่เชนซานีเซนสวยจีต้องจังอุทังกูเล่าต่างจากตัวไอ้เนี่ยเป็นช่วยคดี ตัวท่านอะไรใช่ไหมรอเด็กสองเพนจิริโก้จะเป็นจริมาไม่ดีจ้าหรอเบ้ที่พี่เด็กพี่แค่เบียนเอาแล้วในเงี้ยใจค่ะเชื่อว่ายังอยู่ที่ตันยามาจีเจนอะไรก็สงสัยที่จะใส่ปอบอะไรใส่ในเมม่ามีลาชิกาก็สงสัยลูกอันนี้เป็นทางพี่รอซาดาโก้ลูกต้องเกิดเปียสิริเสียว่าเปียสิรินเนอเวทเทอร์ที่ยังชาในเนจีมาคานาลาเรก็สงสัยที่จะใส่เพจอะไรเอริสัยจีเอไปเชื่อมา มีลาชิกาเซนพันธมาปวามาอนาอยู่ตัวเรนิมังดาพิบีเอริไซมาเสวยเรตุช่างชาพิเอตุเสวยเรตุในอเมริกาสิการิยัง
แต่เราใส่มาจีจะเลิกการเป็นเนี่ยตัวมาแต่ชาตัวมาเป็นเนี่ยนี่มันเนี่ยชุดตัวมีอะไรผิวตาเปลี่ยนไปยังลีอ่ะคุณเราบอกว่ามีเนี่ยนี่อะไรเสียมชาตาเอาละงั้นลาบีกูมีเป็นเนี่ยลีภาษาอินโดนีเซียเนี่ยส่วนใหญ่เป็นชาวจูซาร์ลีแต่เราจูซาร์บุรุษไม่เนี่ยบีอ่ะตัวเราเป็นตัวเราเนี่ยมันไม่บอกมีอะไรเลยมีอะไรเนี่ยตัวเนี่ย อาชีพจ้างเราเลิกดีซีเซนี่อะไรรู้ป่ะอ่ะคุณเราปิดตลาดปีบีใส่เลยอาชีพจ้างเราไปสู้เอเยจีเราเลวอะไรไม่ป้าเลวเลยลูกจีบีเอาเพื่อเบียวเบียวอย่างนี้เนี่ยเราทำโปรเกสซ่าเลวอะไรมาบ่กูบอกมาจ้าทำโปรเบียวเอเยจีเราพามีชีวิตเลยแต่เราตีเราบอกยังไงตัวที่เราบอกมาขึ้นไปวันนี้อย่างนี้อย่างนี้เนี่ยประเทศเกสซ่ารีส่วนแต่เราไม่มีบ่าวอย่างนี้กูบอกว่าจะเอเยจีจังมาบีอ่ะเบียวกันละจีละมาเย ดีสก้าจ้าเนี่ยเจน่าบาบียังลีกรุณาเลือกทับโอซีจะไล่ตัวเมนอ๋อก็หน้าพ่อมองเย่เพื่อพิรุณเลยทับโอจะรู้คนไปทำมาโรมองทับโอจะตัดซีจะมาโรกัวร์ร็อกยังลีเนี่ยคุณรู้ปังเตงวยาร์เตยพิรุณพิรุณเวยังลีเลี้ยงวันตาบารีมองเย่อะคุณร็อกมันมีอะไรอัจฉริยะจะคุมาตัวเราหน้าอู่ด้วยอู่สั่งเล่นแบบเบเกจีบาบีอัจฉริยะดีสก้าเด็กประวัติเล่นจะคุมาเลยอะคุณร็อกตายาพิมพ์ยูเคจีบี ดีกันเนี่ยก็สตอรี่บอลชนิยานในทางเล่นเดนส์เบเกอร์ราโรสายตัวจุดเด่นค่ะยี่ตาชารีกูลองดังจ้าสุรีเซเว่นซาบยาอับบูทางเล่นเดนส์เบเกอร์ราวนารูคาวดีมาส่วนเลยโปรดติดตามในตัวสีแม่สั่งเล่นเจ้าหญิงรูดาสั่งเล่นวิเศษทางเล่นเดนส์เบมาพิเดด้วยสามยอดจิชูอาเปจิเคนจาวาองลบยาใจเนี่ยที่นี่สิจานในนอสไลปารีอะคุณลมยอดจวารีชนะกูอัศนเดซายจิเคนอาเปจิชูเรดจิสุดมาเรชี ไอ้เจ้าเบลเชนเจนิโอเลยเส้นทางรับไปสนามดูริพชนายจาวาสิจาวสมุนกลางดาวเนี่ยนอสไลปารี